อ นอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประก๋าน น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ต๋นๆ จุ๊องค์ๆ ได้เมตต๋าแผ่ปารมี มาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษาครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลายทุกท่านทุกคน ตี้ติดต๋ามฮับฟังรายก๋านสาระธรรมยามค่ำ ตางสถานีวิทยุเพื่อการศึกษาวิทยาลัยสงฆ์นครลำปาง และสถานีวิทยุในเครือข่ายคลื่นสีขาวเพื่อชาวประชา ซึ่งออกอากาศจากวัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเชียงใหม่ โดยเมตตาปารมีของครูบาอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรม ได้ลิงก์สัญญาณ เชื่อมสัญญาณไปออกอากาศตางเจียงใหม่ วันนี้ศรัทธาญาติโยมหลายคนหลายท่านตี้เป๋นแฟนรายก๋านของตุ๊ลุงยอง ท่านอาจ๋ารย์ชัยวัฒน์ นาคเสโน ก็อาจจะแปลกใจ๋ว่า เออ จาใดเป๋นอาจ๋ารย์สมชาติไปเหีย เนื่องจากว่าตุ๊ลุงเน่อติดภาระติดธุระ ช่วงนี้มีงานอีเวนต์เยอะเนาะ มีงานบุญงานปอยหลวงนะ ตี้ตุ๊ลุงมักจะได้รับนิมนต์ไปจ้วยเหลือดูแลงานต่างๆ ด้วยความตี้ตุ๊ลุงเป๋นผู้มีวาทศิลป์ เป๋นผู้ตี้มีทักษะในก๋านสื่อสาร อู้จ๋าในงานปอยหลวงได้ดีเนาะ ได้ทำหื้อเจ้าภาพเปิ้นปอใจ๋ ทำหื้อศรัทธาญาติโยมไปฮ่วมบุญฮอมบุญสบายใจ๋ เวลาได้พบปะกับตุ๊ลุง ก็เลยก๋ายเป๋นเหตุตี้ตุ๊ลุงจึงได้รับนิมนต์จากครูบาอาจ๋ารย์ในพื้นที่อยู่บ่อยๆ เกือบจะทุกวัดในพื้นที่ป่าซาง ในพื้นที่ดอยหล่อ ในพื้นที่จอมตองเนาะ สันป่าตองแถวนี้กิ๋นเรียบ ก็เป๋นก๋านสร้างบุญญาปารมีอีกรูปแบบนึ่ง นอกจากจะจัดรายก๋านหื้อศรัทธาญาติโยมฟังโดยความเสียสละแล้วเนาะ ก็ยังไปจ้วยก๋านงานครูบาอาจ๋ารย์ต๋ามวัดวาอารามต่างๆ ก็เป๋นงานตี้ตุ๊ลุงได้ทำหน้าตี้เป๋นอย่างดีมาโดยตลอดเนาะ บ่ว่างานหยัง งานคลื่นสีขาวก็ดี งานของศรัทธาญาติโยมปี้น้องจาวบ้านในพื้นที่ก็ดี ตุ๊ลุงถ้าบ่ติดหยังเปิ้นก็จะไปจ้วยแบบนี้ วันนี้เจเจก็ติดต่อมาว่าท่านอาจ๋ารย์มหาเข้ารายก๋านแตนตุ๊ลุงกำเน่อ เปิ้นเข้า เปิ้นไปธุระ เปิ้นบ่สามารถจะเข้ารายก๋านได้ ก็ฉลองศรัทธาปฏิบัติหน้าตี้แตนครูบาอาจ๋ารย์เน่อ ขอบคุณตุ๊ลุงตี้ได้สละเวลามอบหมายหื้อเกล้ากระผมได้จัดรายก๋านแตนวันนี้ เอ้า ศรัทธาญาติโยมพบปะกั๋นแล้ว ก็นำศรัทธาเข้าสู่รายก๋านสาระธรรมยามค่ำ อาตมาภาพ พระมหาสมชาติ ชาตะปัญโญ จัดรายก๋านนอกสถานตี้ วันนี้มานั่งจัดรายก๋านอยู่ตี้สุสานป่าจ๊าเนาะ ป่าจ๊าบ้านต้นโชคนะ สุสานบ้านต้นโชค อำเภอไชยปราการ จังหวัดเจียงใหม่ ต๋ำบลอะหยังก็บ่แน่ใจ๋ บ่ได้ผ่อป้ายศรัทธา บ้านต้นโชคเนาะศรัทธา ทีแรกจะพักอยู่ตี้สุสานป่าจ๊าหนองบัวอย่างตี้ได้บอกไป แต่ว่า โอ้ มันเดินมาเกิ่งวันก็เถิงหั้นแล้วนะ เลยว่าอยากจะเดินเพิ่มแหมสักหน้อยเนาะ เพราะว่าสุสานป่าจ๊าตี้ไหนตี้บ่ปอไก๋จากหนองบัวสละระยะสัก 3-4 กิโล ก็ปบว่าตี้บ้านป่าจ๊าบ้านต้นโชคนี่นะ บ่ไก๋นะ ก็เลยได้เดินมาตี้นี่ ก็จับอกจับใจ๋ ธรรมชาติแวดล้อม สิ่งแวดล้อม นกหนูหูปีกก็มี ต้นไม้นะ ยืนต้นอยู่เยอะแยะไปหมดนะ ตี้หนองบัวตะกี้มันสะอาดล้ำไป บ่มีต้นไม้เลย ต้นไม้ในบริเวณสุสานบ่มี แล้วก็ มันอยู่ติดชุมชนเนาะ บ้านจองห้องหอแวด อันอยู่ตี้ป่าจ๊าหั้น ก็เลยว่า เอ๊ะ ถ้าปฏิบัติธรรมค่ำคืนจัดรายก๋านกั๋วบ่สะดวก เลยได้เดินทางมาจัดรายก๋านตี้สุสานบ้านต้นโชคเนาะ ศรัทธาญาติโยม อ่ะ รายงานตั๋วเรียบร้อย ขอบคุณทุกคนทุกท่านตี้ติดต๋าม รับฟังรายก๋านอยู่ในขณะนี้ตางเฟซบุ๊กไลฟ์ โยมแม่ย่าเล็ก ปาวลี อินสุวรรณ จากลำปาง คุณโยมกนกพิชชัยนา บ้านห้วยงูใน ร้านนานาพันธ์ แม่พิสมัย ศรีเทพธำรง นะ กราบไหว้สาสาธุเจ้า นะ ขอบคุณแม่พิสมัยเน่อ โยมแม่บุญเรือง ชัยเงิน นะ โยมต่ายแค่รักก็พอนะ จื้อย่อ จื้อเล่นนะ อ่ะ ขอบคุณเน่อศรัทธา วันนี้อาจจะหันหน้าดำไปหน่อย วันนี้เดินตากแดดมาหน้ามันจะแดงจะดำไปหน่อยเนาะศรัทธา บ่เป๋นหยังเนาะ บ่เกี่ยวกับหน้า ก็วันนี้กิจกรรมในวันนี้เอาบุญมาฝากสักเล็กน้อยก่อน ก่อนตี้จะนำเข้าสู่รายก๋านนำสาระธรรมมาแบ่งปั๋นเนาะ ตื่นเจ๊ามาตี้สุสานป่าจ๊าบ้านสันต้นเปา สันต้นเปาค่ำคืนตี้ผ่านมาก็เปียกชุ่ม ตะวานี้พายุเข้า สาดเข้ามาในศาลาตี้อาตมาพักนะ ก็ทำหื้อเต็นท์หื้ออะหยังมันเปียะนะศรัทธา เต็นท์ก็ดี กดก็ดีเปียะนะ ก็เลยได้เอาไป ตะกี้นี้ก็พอดีมาตี้หนองบัวมีแดดก็เลยเอาตากแดดเนาะ รายใดนี่ ไหว้สาเจ้า อย่างฟั่งโทรมาเจ้าจ้ะ ก็เดี๋ยวมาอู้นะเจ้า นี่แม่ก่ำลังเปิดวิทยุ โอ้ ก่ำลังอู้บ่าเดี่ยวนี้ มวยก่ำลังขึ้นเวทีนะ จ้า เอามานะ ว่าหลวงอันนี้นะเนาะ เดี๋ยวนี้ยกไปเนี่ย วันนี้แม่วันนี้นะ จบนี่นะ ต้นโชค ต้นโชค ฮู้จักกะ เออ เจ้า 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 เออ เดี๋ยวปะกั๋นเนาะย่าเนาะ เจ้า เดี๋ยวโทรมาใหม่เนาะ เจ้า เดี๋ยวก็โทรมาใหม่ ก่ำลังจัดรายก๋านบ่าเดี่ยวนี้ คุณย่านะ อย่าเพิ่งโทรมาเตี้ย ได้เปียะหมดศรัทธา แต่ว่าก็บ่เถิงกับชุ่มโชคเนาะ บ่เถิงกับชื้นนะ บ่พอจะนอนได้ จ๋ำเป๋นต้องย้ายตี้นอนพัลวันเมื่อคืนตี้ผ่านมา ฝนตกอากาศเย็นสบายนะ แถมมีผ้าห่มเปียะๆ เล็กน้อย แล้วก็ต๋อนเจ๊าเนาะศรัทธา ก็เดี๋ยวเผี้ยวพัดปัดกวาดสุสานป่าจ๊าจุดตี้อาตมาไปจ๋ำวัดในค่ำคืนตี้ผ่านมาเรียบร้อย แล้วก็ออกเดินทางเดินธุดงค์มา เดินธุดงค์มาต๋ามเส้นทางจากบ้านสันต้นเปา มาสู่บ้านสันต้นเปา มามิตรอารัณเนาะ บ้านมิตรอารัณ ซึ่งได้นัดหมาย โยมแม่เปิ้นนัดหมายไว้ โยมแม่น้องนะ โยมแม่น้องวันดี กาลพัฒน์นะ บ้านมิตรอารัณ ได้นิมนต์ไว้เมื่อวันก่อน จากก๋านตี้โยมแม่เปิ้นได้ฟังรายก๋านรับทราบว่าอาตมามาพักตี้สันต้นเปา และแม่ศรีธรเปรมจิตก็ติดต่อไปหาโยมแม่ตวย ก็เลยนัดหมายว่าจะหื้ออาตมามาฉันเพลตี้หั้น บอกว่า โอ้ อี่แม่เพลบ่ตัน ตันแต่ต๋อนเจ๊า เพราะระยะประมาณ 2-3 กิโล ก็ได้เดินบิณฑบาตมาจ๋นเถิงบ้านของโยมแม่ โยมแม่น้องวันดีเนาะ ก็ได้มาฉัน ฉันเจ๊าเหียตี้หั้นศรัทธา ฉันเจ๊าแล้วก็จับเวลาพอดี 8 โมงป๋าย 9 โมง ก็หื้อต้านอาจ๋ารย์ทรงพลส่งกลับ ส่งไปวัดพระพุทธบาทอุดมน้ำบ่อซาวา ได้นัดหมายกับศรัทธาญาติโยมไว้ว่า วันนี้เนาะ นัดหมายศรัทธาญาติโยมชมรมผู้ปฏิบัติธรรม วันเสาร์ว่าจะไปปบปะกั๋นตี้วัดพระพุทธบาทอุดมน้ำบ่อซาวา ซึ่งจะมีก๋านรดน้ำดำหัวหลวงป้อใหญ่ต้านพระครูสุจิตตานุรักษ์ ด็อกเตอร์ ก็ไปเถิงหั้นประมาณเวลาสัก 9 โมงป๋ายเนาะ 9 โมงป๋าย 9 โมงเกิ่ง ก็จ๊าบพอดี เปิ้นรอกั๋นอยู่พอดี ก็ไปร่วมก๋านคารวะดำหัวกับศรัทธาญาติโยมปี้น้องชมรมผู้ปฏิบัติธรรมวันเสาร์เนาะ เปิ้นก็ลวดดำหัวอาตมาไปตวย ได้ร่วมกิจกรรมกับเปิ้นจ๋นเถิง 11 นาฬิกาศรัทธา ได้เวลาเพล เปิ้นก็นิมนต์ฉันเพลเหียตี้หั้น ก็เลยได้ไปฉันเพลตี้วัดพระพุทธบาทอุดมน้ำบ่อซาวา โดยเมตตาของหลวงป้อต้านพระครูสุจิตตานุรักษ์ ด็อกเตอร์ หื้อก๋านต้อนฮับดูแล หลวงป้อก็ไปต่อตี้วัดพระสิงห์ เนื่องจากจะมีก๋านคารวะดำหัวพระมหาเถระพระสงฆ์องค์สังฆเจ้าในพื้นที่จังหวัดเจียงใหม่ ตี้วัดพระสิงห์ นัดหมายกั๋นตี้หั้นเนาะ อาตมาก็เดินทางกลับมาตี้บ้านของโยมแม่ โยมแม่น้องวันดี เพื่อจะมา พอดีว่าเอาย่ามแล้วก็ถุงใส่บาตรเนาะ ตี้มันเปียะคืนก่อน เปียะก็มอมแมม มันบ่ได้ซักมาหลายวันแล้ว โอ้ โยมแม่เปิ้นมีเครื่องซักผ้า ก็ขอเมตต๋าเปิ้นได้ซักหื้อเรียบร้อยไปเลย ศรัทธาซักผ้าซักครัว อาตมากลับมาเถิงตี้หั้นประมาณเที่ยง เที่ยงเกิ่งเนาะ ก็จับพอดี ครัวแห้งแล้ว เก็บข้าวของใส่ย่ามใส่ถุงเรียบร้อย ก็ออกเดินทางจากบ้านของโยมแม่น้องวันดี บ้านมิตรอารันนะ เดินมาต๋ามหนตางเข้ามาสู่อำเภอชัยปราการ ก็อย่างตี้บอกได้มาแวะตี้บ้านหนองบัว สุสานป่าจ๊าบ้านหนองบัว ซึ่งก็มีศรัทธาญาติโยมตี้เปิ้นอยู่บ้านหนองบัวคอยต้อนฮับดูแลอยู่เนาะ หลายคนหลายท่านตวยกั๋น ก็เดี๋ยวชั่วโมงตี้สองจะได้ประกาศจื้อเสียงเรียงนามของเปิ้นตี้ได้เมตต๋าร่วมบุญ ฮอมปัจจัยในโครงการธรรมยาตราเพื่อการศึกษาตวยนะ ต๋อนนี้นี่รายจื้อมันบ่ได้เรียบเรียงเตื้อ เจเจโทรมาฉุกเฉินนะ จัดรายก๋านแตนตุ๊ลุงกำก็ นะ ศรัทธา ลุบลับ ตั้งเครื่องแล้วก็นั่งอู้อยู่ตรงนี้ มาเถิงตี้หนองบัวก็ลวดเอามาผ้าตี้มันยังเปียะอยู่เนาะ เป๋นผ้าห่มผ้าคลุมต่างๆ เอามาตากตี้สุสานป่าจ๊าหนองบัว พอดีช่วงเที่ยงช่วงก๋างวัน ประมาณบ่ายโมงป๋ายเนี่ย มันแดดดีก็ตากผ้าเต็นท์ตากอะหยังเป๋นตี้เรียบร้อย ตากผ้าตากหยังเรียบร้อยประมาณ 2 โมงเกิ่ง 2 โมงป๋ายแล้ว เกือบจะ 3 โมง ก็ได้ออกเดินทางจากสุสานป่าจ๊าบ้านหนองบัว เตียวมาต๋ามหนตางเลาะบ้านลัดบ้านมา มาสู่สุสานป่าจ๊าบ้านตนโชคแห่งนี้ ก็เป๋นสุสานป่าจ๊าตี้สัปปายะดี มีต้นไม้ มีสถานตี้สะอาดสะอ้านดี เนื่องจากว่าเพิ่งมีก๋านเผาศพไปเมื่อตะวานี้เนาะ เปิ้นก็ดอกไม้ยังบ่เหี่ยวกำเตื้อ เผาศพไปตะวานี้ ก็คงพรุ่งนี้เช้าเปิ้นก็คงจะมาเก็บกระดูกแล้วศรัทธา ตื่นเจ๊าๆ ต้องฮีบไป ก่อนอันจะมาเกิดเปิ้นนี้เนาะ อันนี้ก็ได้มาปฏิบัติหน้าตี้แตนตุ๊ลุงเน่อศรัทธา ปบปะกั๋นแล้วก็จะได้นำสาระธรรมแนะนำตั๋วเรื่องราวต่างๆ สถานตี้จัดรายก๋านเรียบร้อยแล้วเนาะ ก็ขอบคุณทุกคนทุกท่านตี้ติดต๋ามหื้อก๋ำลังใจ๋ตึงอาตมาภาพ และก็ตึงตุ๊ลุง ท่านอาจ๋ารย์ชัยวัฒน์ นาคเสโน ตี้ติดต๋ามฮับฟังรายก๋านกั๋นมาโดยตลอด เอ้า วันนี้ได้มาปบปะกั๋นแล้วจะเอาเรื่องราวของก๋านแผ่เมตต๋ามาอู้กับศรัทธาญาติโยม ทำไมชาวพุทธของเฮา หรือว่าพระสงฆ์องค์สังฆเจ้าในพระพุทธศาสนา ศรัทธาญาติโยม อุบาสกอุบาสิกาตังหลาย เวลาทำคุณงามความดีต่างๆ บ่ว่าหื้อตาน บ่ว่าฮักษาศีล บ่ว่าปฏิบัติภาวนา ไปวัดไปวา จบสิ้นก๋านงานทั้งหมดแล้ว ก๋านทำบุญทั้งหมดแล้ว ถึงได้มีก๋านแผ่เมตต๋าอุทิศบุญ อุทิศกุศลไปหื้อกับคนอื่น และก็ตั๋วเองศรัทธา นี่ ตี้มาตี้ไปของเรื่องนี้ก็มีเรื่องว่าในสมัยนึ่งเมื่อครั้งตี้สมเด็จพระสัมมาสัมพุทธเจ้า พระองค์ประทับอยู่ ณ พระวิหารเชตวันเมืองสาวัตถี ได้ทรงตรัสปรารภเมตตาสูตรว่า ภิกษุตังหลาย อานิสงส์ของก๋านแผ่เมตตามีเถิง 11 ประก๋านนะ 11 ประก๋านก่อนศรัทธา คืออะหยังพ่องเนี่ย อานิสงส์ของก๋านแผ่เมตตา 11 ประก๋าน ข้อตี้นึ่งนะ คือถ้าคนเฮาได้ทำอะหยังแล้วแผ่เมตตาไปหื้อเปิ้นนี่ ข้อตี้นึ่ง หลับเป๋นสุขศรัทธา หลับดีนะ หลับเป๋นสุข หลับสบาย บ่ทุรนทุราย เวลาหลับ หลับสบายนี่บ่ฝันร้ายนะศรัทธา ถ้าแผ่เมตตาแล้วจะบ่ฝันร้าย บางคนตี้นอนฝันร้ายกา โอ้ ฝันเรื่องโน้นเรื่องนี้ หรือว่านอนบ่หลับ ลองผ่อเต๊อะศรัทธา ลุกมาไหว้พระสวดมนต์ แล้วก็ลองแผ่เมตต๋าหื้อสรรพสัตว์ดู กะเดี่ยวไปล้มตั๋วลงนอนนึกเถิงบุญตี้ได้แผ่เมตต๋าไปนั้นนะ เจื้อเต๊อะ บ่เถิง 10 นาทีหลับสอดๆ ละ นี่ อานิสงส์หลับเป๋นสุข แล้วก็ข้อตี้สอง พอหลับเป๋นสุข มันก็ตื่นมาสดชื่น ตื่นมาสดชื่นก็คือตื่นเป๋นสุขศรัทธา นอกจากหลับเป๋นสุขแล้ว ตื่นมาก็เป๋นสุข ตื่นมาบ่งัวเงีย บ่ง่วง บ่เพลีย บ่สะลึมสะลือ คนตี้แผ่เมตต๋าเป๋นประจ๋ำจะฮู้สึก จะฮู้โดยตั๋วเองเนาะศรัทธา แล้วก็ต๋อนขณะหลับอยู่นะ ข้อตี้สาม ขณะตี้หลับอยู่นี้ จะบ่ฝันร้ายศรัทธา นะ ฝันร้ายเสือหมีไล่ซับก็ดี ผีไล่ยับ ผีอำก็ดี เหล่านี้เป๋นคนตี้นอนบ่ได้แผ่เมตต๋านะศรัทธา ถ้าเฮาแผ่เมตต๋านะ รับรองเลยบ่ฝันร้าย บ่ฝันหาหมีหาเสือหาสัตว์ร้ายตี้มาคอยทำลาย บางคนฝันหันจ๊างไล่เต็กคืนฮุ่ง นอน เกยอยู่เนาะ จ๊างไล่ซับนี่นะ อู้ ศรัทธา ล่นก็ล่นบ่ออก จะหลบไปตางนั้นตางนี้ก็หลบ เหมือนมันก้าวบ่ออกอะ นะ โอ้ ถ้าฝันอย่างอั้นนี่มันทรมาน จ๊างปอจะตัน จะตันหั้นนะ โอ้ย ตั๋วยังล่นบ่เถิงไหนอะ นะ ฝันร้าย เรียกว่าฝันร้าย ถ้าเฮาแผ่เมตต๋านี่ หลับเป๋นสุขเนี่ย ศรัทธา ตื่นเป๋นสุข ต๋อนหลับนี่ก็บ่ฝันร้าย นี่ข้อตี้สาม ข้อตี้สี่ คนตี้แผ่เมตต๋าเป๋นประจ๋ำนะศรัทธา มักจะเป๋นตี้ฮักของมนุษย์ตังหลายนะ คนดีตังหลาย มนุษย์ตังหลายนี่ บางคนอาจจะบ่ฮู้จักคนคนนั้นด้วยซ้ำไป แต่พอหันแล้ว โอ้ ผิวพรรณวรรณะราศีผ่องใส เกิดความฮักความปอใจ๋ความชอบขึ้นมา หรือว่าบางคนตี้ฮู้กิตติศัพท์ว่า โอ้ คนนี้นี่ เป๋นคนตี้หุมทำบุญ เป๋นคนจิตใจ๋ดีงาม เป๋นคนอ่อนน้อมถ่อมตั๋ว เป๋นคนตี้มักจะแผ่เมตต๋าอยู่ประจ๋ำ หันแล้วก็เกิดความรักใคร่ มีเสน่ห์ต่อมนุษย์ แล้วก็เป๋นตี้ฮัก ข้อตี้ห้า เป๋นตี้ฮักของอมนุษย์ตังหลายศรัทธา นั่น อมนุษย์แปลว่าจาใด มนุษย์ก็คือมนุษย์ผู้มีจิตใจ๋สูงนะศรัทธา คนกับมนุษย์แตกต่างกั๋นอย่างใดนะ คนก็คือทั่วไปเนี่ย ดีบ่ดีก็คือคน ถ้าคนดี คนมีจิตใจ๋สูง คนมีน้ำมีธรรม อันนี้เปิ้นเรียกว่ามนุษย์นะ มนุษยะ หรือว่า มนะบวกอุสยะ มนะหัวใจ๋ อุสยะแปลว่าสูงนะ มนุษย์ผู้มีใจ๋สูง เรียกว่ามนุษย์ อมนุษย์ศรัทธาก็คือผู้ตี้บ่ใจ้มนุษย์นะ ผู้ตี้บ่ใจ้มนุษย์ บ่ได้หมายเถิงคนเน่อศรัทธา อมนุษย์ในตี้นี้ก็อาจจะเป๋นพวกอสุรกายนะ อสุรกาย กายักษ์ กาเอีย หรือว่าเปรต เปรตวิสัยในภพภูมิต่างๆ ผีสางนางไม้ต่างๆ เหล่านี้แหละ เรียกว่าเป๋นอมนุษย์ บ่ใจ้มนุษย์ศรัทธา คนตี้แผ่เมตต๋าหื้อสรรพสัตว์ตังหลายตลอดเถิงอมนุษย์เหล่านี้เนี่ย เมื่อได้รับก๋านแผ่เมตต๋าจากเฮา เปิ้นก็จะฮักนะศรัทธา ฮักเฮาไปไหนก็อุปถัมภ์ดูแลนะ บ่กลั่นแกล้ง บ่หลอกหลอนนะศรัทธา นี่สำคัญนะ ก๋านแผ่เมตต๋านี้ ข้อตี้หก เตวดาย่อมฮักษานะ เตวดานี้ใค่ได้บุญนะ เตวดานี้ก็หุมคนทำบุญ ศรัทธา ทำบุญด้วยตั๋วเองบ่ได้ ก็อาศัยคนตี้เขาทำบุญอยู่แล้ว เอาบุญจากเปิ้น เตวดานี่วันใดจองใดสวดมนต์ไหว้พระเป๋นประจ๋ำ เตวดาจะมาอยู่ จะมาอยู่ตวย จะมา เตวดาอยู่ก็ทำหื้อบ้านเฮาร่มเย็น ดีบ่ดา ดีบ่ดีก็ โอ้ คนนี้สวดมนต์ไหว้พระนัก เขาลำบากลู่นี่ โดนจิตโดนใจ๋ หื้อได้มีโจคมีใจ๋ก็มีนะ เตวดา แต่ว่าเฮาต้องทำความดีก่อน เตวดาเถิงจะฮักษา ยิ่งเฮาแผ่เมตต๋าทุกวันทุกวัน อย่างอาตมา หรือว่าครูบาอาจ๋ารย์เนี่ย เวลาจะหื้อปอนศรัทธาญาติโยมตังหลาย เปิ้นก็มักจะมีกำปอนว่า ขอหื้อบุญกุศลนี้ไปจุจอดลอดเถิงเตวบุตรเตวดาเจ้ากรรมนายเวร เตวาอาฮักษ์ปกปักฮักษาต๋นตั๋วศรัทธา ปกปักฮักษาบ้านช่องห้องหอ อย่าห้ามฮิห้ามไห้หื้อเตวดาโตย อันนี้ก็เป๋นลักษณะก๋านแผ่เมตต๋าอุทิศบุญ เมื่อเตวดาฮับทราบข่าวสารนี้ เปิ้นก็จะมาปกปักฮักษา ฮักษาผู้ตี้หุมในก๋านแผ่เมตต๋านั้น ศรัทธา ข้อตี้หกนะ เตวดาย่อมฮักษา ข้อตี้เจ็ด ไฟนะ ไฟก็คือไฟฟืนไฟเนี่ยนะ ไฟยาพิษสัตตา บ่สามารถจะทำร้ายคนตี้แผ่เมตต๋า คนตี้แผ่เมตต๋าเป๋นประจ๋ำได้ นี่ศรัทธา เกยนึกเถิงเรื่องนะ นึกเถิงเรื่องตี้มีในธรรมบท มีในอรรถกถา มีในเรื่องตี้เล่าเถิง อ้างอิงเถิงเหตุก๋ารณ์ในสมัยพระพุทธเจ้านะ ตี้พระนาง นางสามาวดี ถูกนางมาคันธิยาใส่ร้าย ศรัทธา ใส่ร้ายบ่ปอ เผาเปิ้นแหม ศรัทธา เผาปราสาท เผาบ้าน เผาตี้อยู่ของเปิ้น ปิดประตู๋หมด นางสามาวดีและบริวารต๋ายกั๋นอยู่ในหั้นหมด ศรัทธาปี้น้องตังหลาย เมื่อพระราชาพระเจ้าอุเทนฮับทราบว่า โอ้ นางมาคันธิยานี้ร้ายกาจนักหนา ฆ่าพระนางสามาวดีโดยความทารุณโหดร้าย ก็ถามว่า โอ้ ดีแล้วน้องหญิง เธอทำได้ถูกต้องแล้ว ใผหนอ ใผเป๋นคนทำเรื่องนี้ฮะ อยากจะขอบคุณเขา เพราะว่านางสามาวดีนี่เป๋นห่อข้างแคร่เฮามานานแล้ว กึ๊ดจะทำร้ายเฮาหลายครั้งแล้ว ใผเนาะ มาปะ มากำจัดเสี้ยนหนามหื้อเฮาเนี่ย นางมาคันธิยาบ่ฮู้ตัน โดนล่อโล บอกเปิ้นหมดก่า โอ้ ข้าเจ้าเนี่ยโด ข้าเจ้ากับญาติปี้น้องของข้าเจ้าวางแผนได้ทำเรื่องนี้เพื่อจะหื้อพระองค์สบายใจ๋ อย่างพระราชาก็ฉลาดเนาะ อยากจะจับหื้อได้ทั้งแก๊ง ก็บอกว่า เออ ดีแล้ว อันส่งทหารจารบุรุษไปบอกญาติของเธอมาฮับรางวัลตวย เอ้า ไปบอกว่าเปิ้นพระราชาจะหื้อรางวัลคนตี้จ้วยก๋านจ้วยงานในก๋านฆ่านางสามาวดี เผาบ้านเผาจองเปิ้น ฆ่าเปิ้นทั้งเป๋น ก็ปากั๋นมาตึงหมู่บ้านว่า ศรัทธาญาติปี้น้องมีเต้าหื้อเอามาหมด แต่เอามาแล้วปรากฏว่า โดนประหารเสียทั้งหมดนี่ เหตุก๋ารณ์นี้ก็เกิดขึ้น แล้วนางสามาวดีมีอยู่ครั้งหนึ่งตี้พระเจ้าอุเทนเนี่ยนะ จะทำร้ายพระนาง พระนางก็บอกหื้อบริวารทั้งหลายเนี่ย ต๋อนนั้นจะโดนฆ่านะ นางบอกว่า เออ บริวารตังหลาย หมู่เฮาตังหลาย ขอตั้งใจ๋หื้อจิตใจ๋อยู่ในเมตต๋า จะไปโกรธไปเกลียดพระราชาเน่อ พระราชาเปิ้นตัดสินคดีผิดนะ เฮาบ่ได้ผิด แต่ว่าเปิ้นใส่โต้ษเฮาผิด หื้ออภัยพระองค์ เมตต๋าต่อพระองค์เน่อว่า ตั้งจิตอยู่ในเมตต๋า ปรากฏว่าครั้งนั้นนี่ตี้พระเจ้าอุเทนสั่งคนตังหลายยิงนะ ยิงธนูไป ธนูก็ตกเหีย สั่งจ๊างไปย่ำ จ๊างก็หยุดเหีย โอ้ ก็สอบสวนคดี เอาไปเอามา ปรากฏว่านางสามาวดีและบริวารนี้บ่มีความผิดหยัง ก็ได้รับก๋านปล่อย พอได้รับก๋านปล่อยก็ต่อมาก็โดนนางมาคันธิยาเนี่ยได้เผา ศรัทธา เผาทั้งเป๋น เผาปราสาทเปิ้น เปิ้นก็ได้เสียชีวิตไป อันนี้คนมีเมตต๋ากับคนบ่มีเมตต๋ามันต่างกั๋น คนมีเมตต๋านี่แผ่เมตต๋าไป ปรากฏว่าทำหื้อศาสตราวุธตังหลาย หอกดาบอย่างต่างๆ บ่สามารถล่วงเกินหรือว่าทิ่มแทงเขาได้ แม้แต่ไฟเนาะ ลุยไฟก็บ่ฮ้อนเอกอะ นี่ศรัทธา ข้อตี้เจ็ด ข้อตี้แปดนะ คนตี้เจริญเมตต๋าภาวนาอยู่เป๋นประจ๋ำ หรือว่าแผ่เมตต๋าอยู่เป๋นประจ๋ำนี้ อาจจะทำหื้อสมาธิเกิดได้เร็วกว่าคนตี้บ่ค่อยแผ่เมตต๋า สมาธิเวลานั่งสมาธิทำกรรมฐานนี่ศรัทธา นั่งไปสักพักนึ่งเนี่ย จิตใจ๋ก็แน่วแน่ดิ่งสู่สมาธิศรัทธา นี่ก็คือสิ่งตี้เป๋นอานิสงส์ของก๋านแผ่เมตต๋า ข้อตี้ 10 นี่ คนตี้แผ่เมตต๋าอยู่ประจ๋ำ สีหน้าจะผ่องใส เถิงจะหน้าดำแต่ก็ผ่องใส หน้าจะผ่องใส ศรัทธา หน้าต๋าจะผ่องใส นี่คือคนตี้แผ่เมตต๋า อันนี้เป๋นอานิสงส์ข้อตี้หนึ่งนะ ใผอยากสวยอยากงาม แผ่เมตต๋าเยอะๆ แต่บ่ใจ้ว่าบ่ทำบุญนะ ทำบุญ ทำคุณงามความดีก่อน แล้วก็เอาคุณงามความดีนั้นน่ะแผ่ไปหื้อสรรพสัตว์ตังหลาย ข้อตี้ 10 เวลาจะดับจิตเสี่ยงชีวิตไปนี้ เป๋นผู้บ่หลง บ่กั๋วต๋าย บ่หลง บ่หลงเลอะเลือน สติสัมปชัญญะบริบูรณ์ ขณะตี้จะเสียชีวิต นี่ศรัทธา ถ้าเฮาแผ่เมตต๋าอยู่เป๋นประจ๋ำนี่ มันจะบ่สะทกสะท้านเวลาจะต๋าย เพราะมีบุญอยู่เต๋มแน่นในหัวใจ๋อยู่แล้ว ข้อตี้ 11 เมื่อยังบ่บรรลุธรรม เมื่อยังบ่บรรลุธรรมในจาตินี้ หลังแต่ต๋ายไปแล้ว คนเช่นนี้จะเข้าถึงพรหมโลกชั้นสูง พรหมโลกเนาะ จั๊นสวรรค์ จั๊นดาวดึงส์ดุสิตนะ แล้วก็ไปพรหมโลก ศรัทธา ไปอยู่พรหมโลกปู๊นนะ จากนั้นก็บางคนก็บรรลุอรหันต์ในพรหมโลก บางคนก็ได้กลับมาเกิดนะ ได้กลับมาเกิดก็มาบรรลุธรรมในสมัยพระพุทธเจ้าพระองค์ใดพระองค์หนึ่ง อันนี้ก็คืออานิสงส์ของก๋านแผ่เมตต๋า ต้องแผ่เมตต๋าด้วยความตั้งใจ๋ ด้วยความจริงใจ๋นะ บ่ได้ว่าแผ่เมตต๋าเพื่อจะได้อยากได้สิ่งหมู่นี้แล้วก็ทำเพื่ออยากได้อย่างอี้ บ่ใจ้ ทำไปเต๊อะศรัทธา บ่ต้องอยากมันนะ มันตึงได้นะ แผ่เมตต๋า เอาความสุขหื้อสรรพสัตว์ ทำความดีอะหยังมา ทุกความดีแผ่เมตต๋า หยาดน้ำแผ่เมตต๋า อิตังนะ สัพเพสัตตา สัตว์ตังหลายตี้เป๋นเพื่อนทุกข์เกิดแก่เจ็บต๋ายด้วยกั๋นทั้งหมดทั้งสิ้น จงเป๋นสุขเป๋นสุขเถิด อย่าได้มีเวรแก่กั๋นและกั๋นเลย อย่าได้เบียดเบียนซึ่งกั๋นเลย อย่าทำร้ายพยาบาทอาฆาตซึ่งกั๋นและกั๋นเลย จงเป๋นสุขเป๋นสุขเถิด สุขีอัตตานังปริหะรันตุ จงบริหารต๋นหื้อป๊นจากความตุ๊กข์ตังหลาย ก็คือมีความสุขตลอดไปเถิด เฮาแผ่เมตต๋าไปอย่างอี้ศรัทธา แผ่เมตต๋าไปด้วยจิตใจ๋ตี้บริสุทธิ์ อยากหื้อสรรพสัตว์ตังหลายป๊นจากความทุกข์นี่ มันมีพลัง มันมีพลัง แล้วพลังนั้นแหละมันจะย้อนกลับมาปกปักฮักษาเฮาตังหลายเนาะ ศรัทธา ต๋อนนี้ 18 นาฬิกา 47 นาที เอา จะปั๋นเวลาจะเช็คเสียงดูว่าศรัทธาญาติโยมฟังอยู่ตี้ไหนตังใดกั๋นพ่องจ๊าแน่ ฟังแล้วสัญญาณเสียงเป๋นอย่างใดเนาะ 0808844173 โทรมาอู้มาจ๋ามาบอกมากล่าวกั๋นหน้อยลอ ได้ยินชัดเจนดีก่อ ฟังอยู่ตี้ไหน สถานีใดแน่ แจ้งหื้อกั๋นทราบจิมเน่อ อ้าว 0808844173 0808844173 อ้าว แม่ย่านางตะกี้โทรมา ต๋อนนี้อนุญาตแล้ว โทรมาได้เนาะ ตะกี้โจโละมา อี่แม่ก็นึกว่าจัดรายก๋านตะเจ๊าแล้ว อี่หล่อ ก่ำลังจัดเนาะ บ่าเดี่ยวนี้โทรมาได้แล้วเน่อ ขอบคุณญาติโยมจากบ้านห้วยงูใน ฮับฟังฮับชมอยู่ ศรัทธาญาติโยมห้วยงูใน วันตี้ 21 ปะกั๋นเนาะ ไปตวยกั๋นตี้วัดฝายหิน อ้าว แม่ย่านางคำอ้าย โทรเลย เจ้า โทรแล้วเน่อ โทรเลย อู้ได้เลย อยู่อันจอมจอกนี่ได้กา ตี้จะตักสลีนี่นะ เออ ว่าไปเลย ไปสันสลีมหยังนั่น ฮะ ต้นจอกไหน อ๋อ ต้นจอกเพกา ชัยปราการเพกา เออ ชัยปราการ ชัยปราการ เออ เมืองชัยปราการ เมืองฝางเพ ปุ้นก็มีต้นจอกกะ อยู่ฝาง อยู่ชัยปราการน่ะ ฝางเพ อ๋อ เดี๋ยวไว้ต้นจอกสันสลีนี่ เออ เป๋นว่าปุ้นก็มีต้นจอกกะ นี่กะ นี่ต้นจอกเพเน่อ ชัยปราการเพ แล้วจะไปตางใด วันพูกไปถ้ำ ไปตังถ้ำตับเตาอีกอะแม่ ตับเตา ตับเตา ตับเตาตังบนตังเบาก็ตังฝางมาอยู่เนาะ ใจ้ ใจ้ ตังไชยปราการเนี่ย เจ้า เออ เอาข้าวสารสุขภาพเนอะ เจ้า วันตี้ 10 แม่ แม่หื้อกำลังใจ๋เนอะ สาธุโยมแม่ เจ้า เจ้าบุญรักษามาแล้วเวียงป่าเป้า เจริญ เออ ถวายความเคารพตุ๊ลุง โอ้ อาจารย์ไม่ธรรมดานะ ไม่ธรรม เมตตาอาจารย์เนี่ย โอ้โห สุดยอดเลย เชื่อนะเนี่ย โอ้ ครับ ครับ อาจารย์ เชื่อเต็มๆ เลย ของแท้นี่ที่อาจารย์พูดนะ พูดในใจลงมาเลยนะ ครับผม หลวงตาครับ คิดดีๆ เอาเรื่องจริง ไม่ได้พูดเล่นนะ ครับ หลวงตาครับ ไม่ต้องกลับมาแล้ว ไปเลย เอาเลยอาจารย์ ไม่ต้องมาอยู่แล้ว โลกมนุษย์ทุกวันนี้มันยุ่งอะ ครับผมอาจารย์ พุทธทาสท่านบอกว่า ธรรมาไม่กลับนะ โลกาวินาศนะ พุทธทาสท่านพูดอะ ใช่ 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 ก็จริงนะอาจารย์ นี่มัน ใช่แล้วครับ เละนะตอนเนี้ย ผมจะบอกให้ ถ้าอาจารย์ไม่เละอะ อาจารย์ไปได้ ครับผม เอาอาจารย์ไปด้วยแล้วกัน ครับผมอาจารย์ ครับ สาธุครับหลวงตา หลวงตากิจพุทธอุทยาน แม่จันปางิ้ว แม่น้องปางิ้ว ปี้น้องปางิ้ว ใช่นะ ตากำแพงหินมาจ้ะ โอ้ เออ ใจ๋ลอยน่ะ แม่นวล แม่นวล อันสายซ้อนมานี่นึกว่าฮับสายอันปางิ้วปุ้นอี้นะ เออ แม่จ้ะ เจ้าอี้แม่ ก๋ำลังมาเก็บพริกแด่นี่ครับ คือ เนาะ ล่ะ เก็บพริกแด่กะ เก็บบ่ค่ำบ่แลงกะ หลานถามหาจะครับ พี่ส้มมาเขาไปโฮงบาลมาใจ๊ลูกใจ๊หลานเขานั่นเนาะ อ๋อ จ้ะ เขาขึ้นมานอนนี่ ผูกได้ลงไปหา จะกำแล้วก็จะไปอู้กับเจ้าของรถตี้มันจนกั๋นนั่นน่ะ เออ วันนี้เขาขึ้นมานอนให้ เออ อยู่อันหยัง ป่าจ๊าหยังอ๋อ ป่าจ๊าบ้านนั้นต้นโชคแม่ เออ ใก้มา ใก้มา จะได้ปิ๊กแล้วเนาะ โอ้ วันปุ้นน่ะกะแอ่วแหมหลายตี้อยู่ เหมือนอยู่ โอ้ หลายอยู่กะ เออ ข้างปิ๊กไปไหน เออ บ่ปิ๊กแล้วเนาะ แอ่วเมือง แอ่วเมืองฝาง แอ่วไชยปราการ หื้อครบก่อน ค่อยหมดปุ้นน่ะ นะ เออ ก็น่าปะกั๋นแม่ฮ้องไท้เนาะ เออ เจ้า เจ้า ปะกั๋นแม่ฮ้องไท้ แม่เพาะผักเสี้ยวฟ้านไว้หั้น เดี๋ยวจะหลายก้า โอ้ นะ ดีก้า เจ้า ดีก้า จะเอาไปปลูก ปุ้นตวยเน่อ เออ เออ แม่หันอัน อันนี้ตางเพ่สบายหน่อย เฮ้ย เย็น ฝนตกแหละ เออ ฝนตก ใจ้ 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 ฝนตก อากาศเย็นเน่อ ตางเมืองฝาง เย็นสบายจ้ะ พี่น้องเจ้า อ๋อ สาธุเจ้าแม่ เจ้า ให้ก๋ำลังใจ๋อาจ๋ารย์นะเจ้า เจ้า บุญฮักษา เจ้า ไหว้สาเจ้า เอา เจริญปอน 4990 ไหว้สาเจ้า จากตางใด แม่สุขเจ้า แม่สุข วังเหนือ อ๋อ แม่สุข อ๋อ บ้านน่ะกะ บ้านแม่สุขน่ะกะ แม่สุขวังเหนือเจ้า เออ แม่สุขวังเหนือเนาะ เจ้า เออ แม่สุข ฟังอยู่เน่อ ฟังอยู่ ชัดเจนดีก่อแม่ ชัดเจนจัดเจี๊ยะ จากสถานีหยัง ดอยหมอก ดอยหมอกเนาะ ดอยหมอกเรดิโอเนาะ เจ้า เออ ขอบคุณเจ้าของสถานีเปิ้นเน่อ แม่เลี้ยงใหญ่เนาะ เจ้า สาธุ สาธุ บุญฮักษาปี้น้องแม่สุขวังเหนือ เจ้า แม่ก็จื้อติ๊บเน่อ เออ แม่ติ๊บ บ้านแม่สุขวังเหนือเนาะ จันติ๊บก้านี่ โอ้ย แม่ติ๊บศรีโวย แม่ติ๊บศรีโวย เออ เจ้า แม่ติ๊บศรีโวย บ้านแม่สุขวังเหนือเนาะ เจ้า สาธุ บุญฮักษา แม่อุ๊ยติ๊บ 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 แม่ย่าจันทร์ศรีสุขาเนาะ แล้วก็แม่จันทร์ตะกี้บ่ตันฮับนะ โทรมาแหมใหม่ลูก 1856 ฮับแหมสองสาย เดี๋ยวจะพักแป๊บนึ่งเน่อ ฮับอีกสองสาย เดี๋ยวจะพักยกแป๊บนึ่ง อ้าว ศรัทธาใผตี้ยังบ่ได้โทรกำเตี้ยโทรมาเลย 0808844173 เอ้า หมดยกแล้วนะ พักก่อนเนาะ พักแป๊บนึ่ง ก็เดี๋ยวค่อยปบปะกั๋นในช่วงชั่วโมงตี้สองเน่อ อ่ะ เสียงนกก็ฮ้องดีนักแกแหละ แม่จันทร์ศรีสุขา แจงหัวลินฝาง แม่ล่าอ่อนขวางเป้า ใก้โรงเรียนมัธยมจอมทอง ก็โทรมา เดี๋ยวค่อยโทรมาช่วงหลังเน่อ อี่แม่ ช่วงนี้ ต๋อนนี้ฟังเพลงรายก๋านเป๋นสาระเพลงก่อน สาระเพลงก่อน ได้เกิดเป็นคนนั้นยากจริงนา พบพุทธศาสนายิ่งแสนยากเย็น คนไทยโชคดีที่สุดแล้ว มีแก้วสามดวงงามเด่น มีวัดซึ่งเป็นนาบุญยิ่งใหญ่ มีศาสนาพุทธประจำชาติไทย อยากหล่ออยากสวย เราต้องรักษาศีล อยากมีอันจะกิน ต้องหมั่นทำบุญทำทานเอาไว้ เข้าวัดสวดมนต์ ฝึกฝนสติให้ว่องไว รีบทำตอนที่เราทำเองได้ อย่ารอจนตายถึงเข้าวัดวา เข้าวัดยามเป็น จะได้เห็นแต่น้ำใจ เข้าวัดยามตาย จะได้เห็นแต่น้ำตา ก่อนจะสายเกิน ขอเชิญมาใช้ชีวิตให้คุ้มค่า เจริญทานศีลภาวนา สั่งสมบารมีไว้ ทำบุญตอนที่ยังมีชีวิต ย่อมดีกว่ารอ ยังมีชีวิต ย่อมดีกว่ารอ เขาอุทิศบุญให้ อย่ามัวหลงเพลินเดินห่างวัด ตัวอย่างชัดๆ มีมากมาย เข้าวัดตอนตายสายเกินแก้กรรม เข้าวัดยามเป็นผลบุญหนุนนำ เข้าวัดยามเป็น จะได้เห็นแต่น้ำใจ เข้าวัดยามตาย จะได้เห็นแต่น้ำตา ดอกบัวดอกหนึ่ง ตึงใจไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมอง เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ าว เจริญสุขเจริญธรรม ศรัทธาสาธุชนคนดีทุกคนทุกท่าน ปกติเวลานี้นะ ก็เข้ารายก๋านตี้ลำปางเนาะ ฉะนั้นก็ทำหน้าตี้เข้ารายก๋านแบบปกติตี้ลำปางในช่วงเวลานี้เนาะ ขอนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประก๋าน น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ตนๆ จุ๊องค์ๆ ได้เมตต๋าแผ่บารมี มาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษา ครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลายทุกท่านทุกคน ตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามค่ำ ตางสถานีวิทยุเพื่อการศึกษาวิทยาลัยสงฆ์นครลำปาง และสถานีวิทยุในเครือข่ายคลื่นสีขาวเพื่อชาวประชา บางสถานี อย่างเช่นสถานีวิทยุวัดฝายหิน 104.50 เมกะเฮิรตซ์ ครูบาอาจ๋ารย์ ท่านพระครูสมุห์ วิศวัตร วรกิจโจ ก็เชื่อมสัญญาณไป ตี้ลำปางเฮาก็ต้องขอบคุณท่านด็อกเตอร์จิรศักดิ์ ปันลำ ผู้อำนวยก๋านสถานี ด็อกเตอร์แอม พัชริยา ฟองจันตา เจ้าหน้าตี้สถานี และน้องนัท สถาพร สุธาคำ นะ ช่างเทคนิคสถานี ตี้ได้ดูแลผ่อกอยสถานีเชื่อมสัญญาณออกอากาศทุกๆ วัน วันนี้ตางลำปางเป๋นอย่างใดพ่องนะ ฝนตกก่อ ฟ้าฮ้องก่อ ตะวานี้ฝนตกอยู่เนาะ ศรัทธาญาติโยมตังหลาย ตางตี้อาตมาอยู่ก็ฝนตกเนาะ ฝนตกเหมือนกั๋นนะ ตี้ชัยปราการ ตะวานี้อยู่ฝางเนาะ วันนี้นี่อยู่ชัยปราการละ วันนี้อยู่ชัยปราการ อยู่สุสานประจาบันตนโชค อำเภอชัยปราการ จังหวัดเจียงใหม่นะ ศรัทธาญาติโยม เอาละ ศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลาย โอ้ แมงเม่ามานัก มีไฟตี้ออกอากาศนี่ แมงเม่ามาตอมหันแล้วอย่างใดนี่ ป่อยมันเนาะ ศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลาย ปะกั๋นแล้วก็จะได้ปาศรัทธาไหว้พระสวดมนต์ก่อน แล้วก็จะได้อู้จ๋ากั๋นเป๋นสารธรรมอื่นๆ ต่อไป ศรัทธาปี้น้องเวียงป่าเป้า เจียงใหม่ เมืองฝางเนาะ ตี้ฟังรายก๋านอยู่ทุกตี้ทุกแห่ง ไหว้พระสวดมนต์ทำวัตรเย็นตวยกั๋นเนาะ กราบพระพร้อมกั๋น กราบหนึ่ง พุทโธ เม นาโถ กราบสอง ธัมโม เม นาโถ กราบสาม สังโฆ เม นาโถ อิมินา สักกาเรนะ พุทธัง อภิปูชยามิ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามิ อิมินา สักกาเรนะ สังฆัง อภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภ ะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สะวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย แม่นครับ อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ โอ้ แมงนี่ก็กวนได้ ศรัทธานักขนาดเน่อ แมงเม่า แมงไม้ แมงตั๋วน้อยๆ ลุกไหนมาแต่ว่า กราบพระพร้อมกั๋น กราบ หนึ่ง พุทธัง วรันตัง ศิรสา นะมามิ กราบ สอง ธัมมัง วรันตัง ศิรสา นะมามิ กราบ สาม สังฆัง วรันตัง ศิรสา นะมามิ อ้าว ศรัทธาญาติโยมตังหลาย ตะ จะไหวก่อนี่หึ อ่ะ ไหวบ่ไหวก็อู้กั๋นต่อไป เป๋นว่าแมงนี่ก็นักเนาะ อำเภอชัยปราการนี่ บ้านต้นโชคนี่แมงเม่าแมงไม้นัก นักแก่เน่อศรัทธา ตะวาฝนตกเนาะ ดินมันชื้นมันออกมา มีแมงเม่าแมงไม้บินหยับๆ ยุบๆ อ้าว ศรัทธา อี่ป้ออี่แม่ตังหลาย ตะกี้ชั่วโมงตี้ผ่านไป วันนี้เข้ารายก๋านตั้งแต่ 18 นาฬิกาเนาะ ปี้น้องลำปาง ตะกี้ก็ฟังรูปอื่นท่านอื่นอยู่ แต่อาตมานี่จัดรายก๋านตี้คลื่นสีขาว ไปตังเจียงใหม่ ไปตังเจียงฮาย ก็มีศรัทธาญาติโยมปี้น้องเปิ้นติดต๋ามฮับฟังกั๋นต่อเนื่องจากตะกี้เนาะ เอ้า จาวลำปางมาทีหลังเปิ้น ตะกี้อู้เรื่องหยังนะ บ่ฮู้เรื่อง ทวนหื้อฟังเหียน้อยเนาะ ตะกี้ได้อู้เรื่องเถิงอานิสงส์ อานิสงส์ของก๋านแผ่เมตต๋าศรัทธา ซึ่งพระพุทธเจ้าพระองค์ทรงตรัสเมื่อตี้อยู่ในพระวิหารเชตวันเมืองสาวัตถีนะ ในเรื่องของเมตตาสูตร บอกภิกษุตังหลายว่าอานิสงส์ของก๋านแผ่เมตต๋ามีเถิง 11 ประก๋าน ข้อตี้หนึ่ง หลับก็เป๋นสุข ข้อตี้สอง ตื่นก็เป๋นสุข ข้อตี้สาม บ่ฝันร้าย ข้อตี้สี่ เป๋นตี้ฮักของเตวดาและมนุษย์ตังหลายนะ ข้อตี้ห้าเป๋น ข้อตี้สี่เป๋นตี้ฮักของมนุษย์ตังหลาย ข้อตี้ห้า ข้อตี้สี่เป๋นตี้ฮักของมนุษย์ตังหลาย ข้อตี้ห้าเป๋นตี้ฮักของอมนุษย์ตังหลาย ข้อตี้หกนะ เตวดาย่อมฮักษา ข้อตี้เจ็ด ยาพิษศัตราบ่ล่วงเกิน หรือว่าทำร้ายได้ จิตใจ๋ได้สมาธิเร็ว สีหน้าผ่องใสบ่หลงนะ เวลาจะต๋ายมาก็บ่หลง เมื่อยังบ่บรรลุธรรมย่อมเข้าเถิงชั้นพรหม นะ อันนี้คืออานิสงส์ของก๋านตี้คนเฮา อานิสงส์ของก๋านแผ่เมตต๋าเนาะ ถ้าเฮาแผ่เมตต๋าเป๋นประจ๋ำนะ ศรัทธาอี่ป้ออี่แม่ตังหลาย สิ่งเหล่านี้ตี้ว่ามาทั้งหมดก็จะเกิดแก่หมู่เฮา แก่ครอบครัว แก่ตั๋วของเฮาในตี้สุดเนาะ แมงเปิ้นอยากกิ๋นน้ำ เอาน้ำหื้อแมงก่อน โอ้ย อย่างว่านักว่าหลายแต่ว่าเนาะ เออ นั่น เออ เอาแมงเม่าแมงวาย ศรัทธาใผมาจ้วยเก็บกำลุก เออ เนาะ นี่ก็คือจัดรายก๋านอยู่นอกสถานตี้ อันนี้ก็คือเรียกว่าอุปสรรคปัญหาเล็กน้อยนะ มันก็เกิดขึ้นธรรมดา อ่ะ ศรัทธา ได้อู้ไปเนาะ มี 11 ประก๋านนะ หนึ่ง หลับเป๋นสุข สอง ตื่นเป๋นสุข สาม บ่ฝันร้าย สี่ เป๋นตี้ฮักของมนุษย์ตังหลาย ห้า เป๋นตี้ฮักของอมนุษย์ตังหลาย ภูตผีปีศาจ หก เป๋นตี้ฮักของเทวดา เทวดาย่อมฮักษา ไฟ มียาพิษศัตราบ่ล่วงเกิน เจ็ด จิตใจ๋ได้สมาธิเร็วเวลาปฏิบัติธรรม ข้อ 9 สีหน้าผ่องใส ข้อ 10 บ่หลงเวลาต๋าย ข้อ 11 เมื่อยังบ่บรรลุธรรม ย่อมเข้าเถิงพรหมโลกชั้นสูง นี่ศรัทธา พระพุทธองค์ตรัสไว้เมื่อพระองค์อยู่ตี้พระวิหารเชตวันในเมตตาสูตร ภิกษุตังหลายพึงเจริญเมตต๋าไปในสัตว์ทุกชนิด โดยเจาะจงและบ่เจาะจง พึงเจริญเมตต๋า กรุณา มุทิตา อุเบกขา แม้บ่ได้มรรคผล ก็ยังจะทำหื้อเฮานี้ไปเถิงจั๊นพรหมได้ในตี้สุด นี่ศรัทธา นี่คือตี้พระองค์ได้ตรัสเอาไว้นะศรัทธา โอ้ เออ อะหยังนี้ น้ำแหมแล้ว เออ เปียกน้ำแหมแล้ว เออ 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 อ้าว ศรัทธาเอ้ย จัดรายก๋านนอกสถานตี้ เออ เอา โอเค ว่ากั๋นไป ไหนๆ ก็ไหนๆ แล้ว เอ้า ว่าหื้อจบก่อนแล้วกั๋นเนาะ เอ้า ศรัทธาญาติโยม ตะกี้เถิงไหนเนาะ ก็เจริญเมตต๋า บ่เจาะจง เมตต๋า กรุณา มุทิตา อุเบกขา ถ้าจาตินี้บ่ได้มรรคผลนิพพาน ก็ยังจะทำหื้อเฮานี้ไปสู่พรหมโลกได้ แล้วพระองค์ก็ได้ตรัสนำอดีตนิทานมาสาธก โดยพระองค์ก็ได้กล่าวว่า ในกาลครั้งหนึ่ง เมินมาแล้ว เมื่อครั้งตี้พระองค์เป๋นพระโพธิสัตว์ ได้เสวยพระชาติเกิดมาเป๋นฤๅษี ฤๅษีจื้ออารักขะนะ จื้อของต้านฤๅษีนี้ ฤๅษีอารักขะ บำเพ็ญเพียรอยู่ตี้ป่าหิมพานต์ ก็มีหน้าตี้สอนลูกศิษย์ลูกหา หมู่ฤๅษีตังหลาย ได้พร่ำสอนเถิงอานิสงส์ของก๋านแผ่เมตต๋า บอกว่าธรรมดาบรรพชิตควรเจริญเมตต๋า เมตต๋าและมีกรุณา มุทิตา อุเบกขา เพราะเมื่อจิตเถิงความแน่วแน่ แล้วย่อมไปบังเกิดในพรหมโลกได้ ผู้ใดอนุเคราะห์สัตว์โลกทั้งมวลโดยเมตต๋า จิตอันประมาณบ่ได้ ทั้งเบื้องบนเบื้องต่ำและเบื้องล่าง โดยประก๋านทั้งปวง จิตเกื้อกูลหาประมาณบ่ได้ เป๋นจิตบริบูรณ์ อันผู้นั้นอบรมมาดีแล้ว กรรมตี้เขาทำแล้วพอประมาณ กรรมนั้นจะบ่เหลืออยู่ในจิตใจ๋ของเขาเหล่านั้น เมื่อพระองค์กล่าวคาถาจบ ฤๅษีอารักขะก็ได้ปาหมู่ฤๅษีไปบำเพ็ญความเพียรโดยบ่เสื่อมจากฌาน จากนั้นก็ได้ไปบังเกิดในพรหมโลก บ่ได้กลับมายังโลกมนุษย์อีกเป๋นเวลา 7 สังวัตกัป ศรัทธา เออ เมินนาน สังวัตกัป สังวัตกัป วิวัตกัปนะ ศรัทธา ข้อคิดสะกิดใจ๋จากพุทธศาสนสุภาษิตในเรื่องนี้ สิ่งแรกของก๋านตี้เฮาจะแผ่เมตต๋านั้น เปิ้นบอกว่าหื้อฝึกแผ่เมตต๋าหื้อตนเองก่อน แล้วจึงแผ่ไปยังคนใก้ชิด เปื้อน ป้องน้อง ปี้ญาติปี้น้อง สัตว์โลกต่างๆ แม้กระทั่งศัตรู เปิ้นบอกว่าบ่เจาะจงนะ โอ้ แผ่เมตต๋าไปเว้นบ่านั้นตวย บ่หื้อหมด เว้นบ่านั้น เว้นบ่านี้ อี้นะ ศรัทธา ถ้าอย่างอี้นี้ เปิ้นว่าบ่ได้บุญแต๊นะ ถ้าจะแผ่เมตต๋าหื้อได้บุญแต๊ หมายความว่าต้องแผ่เมตต๋าไปในคนตังหลาย บ่มีตี้สุด บ่มีประมาณ บ่เลือกตี้ฮัก บ่มักตี้ชัง แผ่ไปหื้อสรรพสัตว์ตังหลายได้ผลได้อานิสงส์จากความเมตต๋าของเฮาตวย ศรัทธาอี่ป้ออี่แม่ตังหลาย เพราะฉะนั้น ก๋านตี้เฮาจะแผ่เมตต๋าหื้อคนอื่น เริ่มแรกก็ต้องฝึกแผ่เมตต๋าหื้อกับตนเองก่อน ถ้าคนเฮาบ่ฮู้จักก๋านแผ่เมตต๋าหื้อตนเองเน่ มันจะแผ่เมตต๋าหื้อคนอื่นได้อย่างใด ศรัทธา ตนเองทำไมจะต้องแผ่เมตต๋าหื้อตั๋วเก่าอาจ๋ารย์ โอ้ ก็ตั๋วเก่าเฮาก็มีความตุ๊กข์ลุ ตั๋วเก่าเฮาก็ต้องก๋านความสุขลุ นะ ฉะนั้นก็ต้องฮู้จักก๋านแผ่เมตต๋าหื้อตั๋วเก่า หรือว่าตั๋วเองเนี่ยก่อน ถ้าเฮาบ่ฮู้จักแผ่เมตต๋าหื้อตั๋วเก่า มันก็เช่นเดียวกั๋นนะ มันจะไปแผ่เมตต๋าหื้อคนอื่นได้อย่างใด แม่นก่อ ศรัทธาญาติโยม ก๋านแผ่เมตต๋าคือสิ่งตี้สำคัญเนาะ เป๋นพุทธพจน์ เป๋นพุทธดำรัสของพระพุทธเจ้า ได้เอาอดีตนิทานมาตรัสสอนนะ ดาบส ฤๅษีในสมัยนั้น ซึ่งพระองค์เกิดเป๋นดาบส เกิดเป๋นฤๅษี ก็สอนสานุศิษย์ตังหลาย สอนบรรดาฤๅษีตังหลายตี้อยู่กับพระองค์ หื้อเจริญซึ่งเมตต๋า นี่ เมตต๋าพรหมวิหารเป๋นเครื่องอยู่ ซึ่งหลังจากสอนแล้ว พวกฤๅษีตังหลายก็เจริญฌาน ฌานสมาบัติบ่เสื่อม ศรัทธาญาติโยม สุดท้ายเปิ้นก็ไปเกิดอยู่จั๊นพรหม อยู่พรหมโลก อยู่ตี้จั๊นพรหม สูงเถิง 7 สังวัตกัปนะ ศรัทธา 7 สังวัตกัปตี้บ่ได้มาเกิดในโลกมนุษย์ บ่ได้มาลำบากเสวยสุขอยู่ในวิมานจั๊นพรหมปู้นนะ อันนี้ก็คือเรื่องของก๋านเจริญเมตต๋า สิ่งแรกตี้เฮาจะต้องทำนั้นก็คือฝึกแผ่เมตต๋าหื้อตนเองก่อน แล้วจึงแผ่เมตต๋าไปยังคนใก้ชิด เพื่อนสนิท มิตรสหาย ญาติปี้น้อง สัตว์โลกต่างๆ แม้กระทั่งศัตรู และก็จงแผ่เมตต๋าแบบบ่มีเว้น บ่มีประมาณ ทำได้ทุกเมื่อ ทุกเวลาตี้นึกได้ หมั่นแผ่เมตต๋าวันละนิด วันละครั้งก็ยังดี ทำได้วันละหลายครั้ง หรือว่าบ่อยๆ ครั้ง ก็จะเป๋นก๋านดียิ่งขึ้น ศรัทธา นี่คือความสำคัญของก๋านแผ่เมตต๋า ถ้าคนตี้ฝึกบ่อยๆ มันก็จะชำนาญ ทำคุณงามความดีอะหยัง โอ้ ก็แผ่เมตต๋าหื้อสรรพสัตว์ตังหลาย หากใผมีเมตต๋าจิตเป๋นประจ๋ำแล้ว ผู้นั้นจะมีอายุยืน นี่ ศรัทธา ใผอยากจะอายุยืนก็หัดแผ่เมตต๋าเป๋นประจ๋ำ ผู้นั้นจะอายุยืน จะบริบูรณ์โดยอายุ วรรณะ สุขะ พละ มีบุคลิกลักษณะตี้มีเสน่ห์ ใผๆ ก็ชอบ ใผๆ ก็อยากเข้าใก้ เพราะฉะนั้น ก๋านแผ่เมตต๋าจิตนั้นจึงเป๋นกำสอนตี้ดีเลิศในพระพุทธศาสนาของเฮา เป๋นกำสอนตี้ยึดเอาหลักอวิหิงสา นะ ศรัทธา คือก๋านบ่เบียดเบียน บ่ถือเขา บ่ถือเรา เพื่อเป๋นปี้น้องกั๋น เพื่อสันติภาพ เพื่อมิตรภาพ และก็เพื่อความสุขภราดรภาพของทุกๆ คน อานิสงส์ของผู้เจริญเมตต๋าจิตเก้าประก๋านก็คือหลับเป๋นสุข ตื่นก็เป๋นสุข คือเป๋นผู้มีสุขทั้งยามหลับและยามตื่น ศรัทธา ข้อตี้สอง อมนุษย์ตังหลายรักใคร่ อมนุษย์ตรงนี้ก็หมายเถิงผู้ตี้บ่ใจ้มนุษย์ทั้งหมด ได้แก่สัตว์เดรัจฉาน เตวดา เปรต อสุรกาย และก็สัตว์นรก ข้อตี้สาม มนุษย์ตังหลายรักใคร่เพื่อนมนุษย์โดยก๋านรักใคร่เอ็นดูสงสาร อยากจะจ้วยเหลือเวลาตกตุ๊กข์ได้ยากอะหยังต่างๆ แล้วก็สี่ เตวดาตังหลายรักใคร่และย่อมคุ้มครองผู้ตี้แผ่เมตต๋าเป๋นประจ๋ำนั้นได้รับคุ้มครอง เพราะถือว่าเป๋นคนดี ข้อตี้ห้า ไฟ ศัสตรา อาวุธ ยาพิษ บ่อาจจะทำอันตรายหรือว่ากล้ำกลายผู้ตี้มีเมตตาจิตเป๋นประจ๋ำนั้นได้ แล้วก็ผิวพรรณวรรณะของคนตี้เจริญเมตตานั้นผ่องใส อายุก็ยืน เป๋นตี้เคารพเลื่อมใสของคนทั่วไป ถ้าใผเจริญเมตตาอยู่เป๋นประจ๋ำ จิตของเขาย่อมตั้งมั่นในสมาธิได้เร็ว คนตี้เจริญเมตตาจิตนี้เป๋นคนจะเป๋นผู้บ่หลงต๋ายนะ เป๋นผู้ตี้จะบ่หลงเวลาทำกาละหรือว่าเวลาต๋าย บ่เพ้อเจ้อทุรนทุรายก่อนต๋ายนั่นเองศรัทธา เมื่อจากโลกนี้ไปแล้วย่อมมีสวรรค์เป๋นเบื้องหน้า หรือว่ามีจั๊นพรหมเป๋นเบื้องหน้าในตี้สุด นี่สำหรับคนตี้เจริญเมตตาเป๋นประจ๋ำเนาะ ศรัทธาญาติโยม ก็เอาเรื่องราวดีๆ ของก๋านเจริญเมตตามาฝากมาแบ่งมาปันศรัทธาญาติโยมวันนี้ ทำไมชาวพุทธของเฮาตังหลายเวลาทำบุญเปิ้นจึงมักจะมีก๋านแผ่เมตตา กำแผ่เมตตา กำเมืองเฮาก็มีเนาะ กำแผ่เมตตาแบบภาษากลางก็มี ข้าพเจ้าขอตั้งจิตอุทิศผลนั่นนะ ศรัทธา บุญกุศลนี้แผ่ไปให้ไพศาล ถึงมารดาบิดาครูอาจารย์ ทั้งลูกหลานญาติมิตรสนิทกัน ทั้งคนเคยร่วมงานการทั้งหลาย ขอให้ได้กุศลผลของฉัน ทั้งเจ้ากรรมนายเวรและเทวัญ ขอให้ท่านได้กุศลผลนี้เทอญ นี่ อันนี้ก็เป๋นกำแผ่เมตตาแบบกำไทย ถ้าบ้าน ถ้าอีกอย่างนึ่งก็คือสัพเพสัตตา สัตว์ทั้งหลายตี้เป๋นเพื่อนทุกข์นะ เกิดแก่เจ็บต๋ายด้วยกั๋นทั้งหมดทั้งสิ้น จงเป๋นสุขเป๋นสุขเถิด อย่าได้มีเวรซึ่งกั๋นและกั๋นเลย อย่าได้เบียดเบียนซึ่งกั๋นและกั๋นเลย อย่าได้พยาบาทอาฆาตทำร้าย จองล้างจองผลาญจองเวรซึ่งกั๋นและกั๋นเลย จงบริหารตนให้พ้นจากทุกข์ภัยทั้งหลายทั้งสิ้นเถิดนะ เป๋นกำตี้คนทั่วไปมักจะแผ่เมตตาหื้อกั๋นและกั๋นอย่างนี้ แล้วก็ถ้ากำเมืองก็ อิตัง ตานะกัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง นี่ โดยก๋านหื้อตานของข้าพเจ้านี้ จงเป๋นปัจจัยแห่งพระนิพพาน โดยก๋านฮักษาศีลของข้าพเจ้านี้ จงเป๋นปัจจัยแห่งพระนิพพาน โดยก๋านภาวนาของข้าพเจ้านี้ จงเป๋นปัจจัยแห่งพระนิพพานเนี่ย แล้วก็แผ่เมตตาไปหื้อปิตามารดาญาติกา วงศาตังหลาย ตี้เป๋นญาติก็ดี ตี้บ่ใจ้ญาติก็ดี หื้อได้มีผลจากบุญของข้าพเจ้า จงป๊นจากความตุ๊กข์นี่ สัพเพปิสา สัพเพยักขา สัพเพเปตา สุขิตา โหนตุ นี่ ยักษ์ก็ดี เปรตก็ดี อสุรกายทั้งหลายก็ดี จุ่งมาฮับบุญนี้ ป๊นจากตุ๊กข์จากยากด้วยเถิด นี่ นี่ก็คือเป๋นกำตี้เฮามักจะแผ่เมตตากั๋นด้วยกำอย่างนี้เนาะ ศรัทธาญาติโยม วันนี้ก็จัดรายการอยู่ในสถานการณ์ตี้มันมีแมงเนาะ ศรัทธา มีแมงอัน แมงเม่าแมงไม้ โอ้ เปิ้นลุกตี้ไหนมา มาแอ่วหาตุ๊เจ้านี่แน่น มันมาแอ่วหาตุ๊เจ้าก็ว่ามันอย่างใดกั๋นเนาะ เออ อ่ะ ขออนุญาตเคลียร์พื้นที่นี้สักกำเน่อ ศรัทธา มันนักล้ำไปเนาะ เออ เยียะอย่างใดดี มันก็กวนแต๊กะ อ่ะ อดเอาก็แล้วกั๋น ศรัทธา อดเอาเน่อ ต้านมหาสมชาติ แผ่เมตตาหื้อสรรพสัตว์ สัตว์เล็กสัตว์น้อย อี่ป้ออี่แม่ตังหลายตี้ฟังรายการอยู่ในขณะนี้ ฝึกเนาะ ทุกสิ่งทุกอย่างเฮาต้องฝึกนะ ถ้าเฮาบ่ฝึกฝน สิ่งเหล่านี้ก็บ่เกิดขึ้นนะ หมั่นฝึกหมั่นฝน บางคนบางครั้งบางทีนี่ ทำวัตรสวดมนต์แล้วก็แล้วอะนะ กราบพระแล้วก็หลับอะนะ ความจริงคือถ้าเฮาทำวัตรสวดมนต์ทำความดีแล้วจะไปลืมเรื่องของก๋านสวดมนต์อธิษฐานเนาะ สวดมนต์อธิษฐานไปหื้อกับสรรพสัตว์ตังหลาย ไปหื้อกับสรรพสัตว์ตังหลาย อันเปิ้นจะได้บุญได้กุศลตวยเฮาเนาะ ศรัทธา เออ ศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลาย ตี้ฟังรายก๋านอยู่ในขณะนี้นะ ก็หมั่นฝึกฝน หมั่นอบรมตน หมั่นสวดมนต์ไหว้พระนะ สวดมนต์ไหว้พระอยู่เป๋นประจ๋ำ สวดมนต์แล้วก็ภาวนา ภาวนาแล้วเฮาก็แผ่เมตตาไปหื้อสรรพสัตว์ตังหลาย เปื้อนตี้เกิดแก่เจ็บต๋ายกับหมู่เฮา บุญกุศลนี้เฮาส่งไป บ่มีตี้สุด บ่มีประมาณนะ ศรัทธา มันก็จะไปเถิง ไปเติงยังผู้ตี้ล่วงลับมรณา ไปสู่ปรโลกไปหน้า ศรัทธาอี่ป้ออี่แม่ตังหลาย ต๋อนนี้เวลา 19 นาฬิกา 33 นาทีเนาะ มีงานตี้จะขออนุญาตแจ้งประชาสัมพันธ์สำหรับศรัทธาญาติโยม ปี้น้องตางเจียงใหม่ ปี้น้องตางลำปางของเฮาเนาะ วันตี้ 21 ตี้จะเถิงนี้เนาะ วันตี้ 21 ตี้จะเถิงนี้ ตางวัดฝายหินนะ ท่านอาจ๋ารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ วัดฝายหิน เปิ้นจะมีก๋านส่งน้ำ ส่งน้ำครูบาเจ้า เจ้าคุณอภัยสารทะ เรียกว่าเป๋นอันสังฆราชา สังฆราชองค์แรกนะ ของล้านนาเมืองเหนือของเฮา ต่อมาต๋ำแหน่งนี้ก็เป๋นต๋ำแหน่งของเจ้าคณะจังหวัด ก็เท่ากับว่าท่านเจ้าคุณพระอภัยสารทะเป๋นเจ้าคณะจังหวัดองค์แรกของเจียงใหม่ ของภาคเหนือของเฮา จะมีก๋าน เปิ้นจะมีกิจกรรมส่งน้ำนะ ส่งน้ำหลวงป้อท่านเจ้าคุณในวันตี้ 21 ตี้จะเถิงนี้เนาะ ศรัทธา เป๋นงานประจ๋ำปี๋ของวัดฝายหินเปิ้น ก็อยากจะอู้เอิญเจิญจวนเจริญปอนหื้อศรัทธาญาติโยมหมู่เฮาตังหลาย โดยเฉพาะปี้น้องตางเจียงใหม่เนาะ ตี้อยู่ใก้ๆ วัดฝายหิน ไปร่วมบุญร่วมกุศล ไปเป๋นก๋ำลังใจ๋หื้อกับครูบาอาจ๋ารย์ ไปเอาบุญใหญ่ตวยกั๋นตี้วัดฝายหินในวันตี้ 21 อาตมาภาพและศรัทธาญาติโยมปี้น้องตางเมืองฝาง ก็จะไปร่วมบุญเนาะ ก็จะเอาโรงทานไปตวย ตี้ลำปางเนาะ แม่โยมแม่ ก็มีญาติโยมตี้ลำปาง โยมแม่บัวเลียว ชัยอุดนะ โยมแม่บัวเลียว ชัยอุด ปี้น้องบ้านโป่งใต้ ญาติปี้น้องของท่านอาจ๋ารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ ก็ทราบข่าวว่าจะปากั๋นไปเหมือนกั๋นเนาะ ปากั๋นไปตี้วัดฝายหินในวันตี้ 21 ตี้จะเถิงนี้นะ ของอาตมานี่ก็จะหื้อศรัทธาญาติโยมเปิ้นเอาโฮงตานไป มีแม่น้อย อินยาศรี ตี้ลำปางก็จะเตรียม เห็นว่าจะเป๋นขนมจีนอีกอะเนาะ ไปร่วมออกโรงทานตี้วัดฝายหินตวย แล้วก็โยมแม่บัวเย็น จันทบนะ กับคณะปี้น้องบ้านศรีหมวดเก้า ปี้น้องบ้านแพะดอนตันเนาะ ต๋อนนี้โยมแม่บัวเย็นตะคืนอีกเนาะ ต๋อนนี้น่าจะเต๋มแล้วก็จะใดบ่ฮู้นะ ตะวาอี่แม่บอกอาตมาว่าต๋อนนี้ยังมีตี้นั่งเหลืออยู่ ตี้นั่งสำหรับรถนะ ตี้ใผจะไปตวย เหลืออยู่สามตี้นั่งตะคืน แต่วันนี้อาตมาคิดว่าน่าจะเต๋มแล้ว เพราะแม่บัวเย็นนี่สายบุญเปิ้นนัก เวลาไปกิจกรรมตี้ไหนตวยกั๋นนี่ บอกกำเดียวก็จะได้หนึ่งคันสองคันละเนาะ รถตู้ ศรัทธาตังบ้านโป่งใต้เนาะ น่าจะประมาณหนึ่งคันรถตู้ แล้วก็ตังบ้านศรีหมวดเก้า บ้านแพะดอนตันก็หนึ่งคันรถตู้ ปี้น้องตัง ตังลำปางเนาะ ลำปาง ถ้าโทกหัวจ๊าง ถ้าจะมาก็มารถตาปิ๋วแหมสักคันก็ได้เนาะ ศรัทธา ถ้ามีความตั้งใจ๋จะมาก็แจ้งได้ แล้วก็มีรถของโยมเบิ้ม โยมติ๊ก หมู่นี้ก็จะมาตี้วัดฝายหินในวันตี้ 21 นี้ตวย ก็อู้เอิญเจิญจวนไปเถิงศรัทธาญาติโยมทุกคนทุกท่าน ปี้น้องตังเจียงใหม่เน่อ อันญาติโยมหื้อฮอมมาเนาะ ตะกี้มีญาติโยมแม่บัวเงิน แม่บัวเงิน ร้านต๋องราดหน้าเนาะ วันก่อนโยมแม่ฮอมบุญมา อาตมาอ่านไลน์ อ่านเฟซของอี่แม่แล้วนะ อัน แล้วก็อยู่ตังใดบ่ฮู้ ตะกี้ไปเซาะก็บ่ปะ แม่บัวเงิน หาดูอีกทีนะ แม่บัวเงิน หา ศรัทธา แม่บัวเงิน แม่บัวเงิน เอ๊ะ บ่ขึ้นเนาะ ก็เดี๋ยววันหลังจะเอามาประกาศเนาะ วันนั้นปะกำละ แม่บัวเงิน ราชบุรุษเปิ้นฮอม มีคุณโยม มีคนตี้ฝากโยมแม่บัวเงินมาตวย แม่อะหยังก็บ่ฮู้ เดี๋ยวจะต้อง ถ้าเจอแล้วจะจดไว้กำ วันนั้นบ่ได้จดสักกำ อี่แม่ ขอสุมาอภัยตวย แล้ววันนี้ก็มีศรัทธาญาติโยมเนาะ ตี้เปิ้นหื้อฮอมร่วมโครงก๋านนี้มา ว่าวันพูกก็จะหื้อศรัทธาเปิ้นเอาไปฝากเข้าบัญชีไว้ ชมรมผู้ปฏิบัติธรรมวันเสาร์ อำเภอฝาง เปิ้นถวายปัจจัยตะเจ๊ามาตวย รวมกับของหลวงป้อตวยเนาะ ตี้ไปตี้อำเภอ อันวัดพระพุทธบาทอุดมตะเจ๊า แล้วก็โยมแม่วันดี การพัฒน์นะ พร้อมกับลูกหลานของอี่แม่บ้านมิตรอรัญ บ้านปงตำเนาะ อำเภอไชยปราการ ก็ร่วมบุญมาตวย แม่จัน ไข่ตะเนาะ บ้านมิตรอรัญก็ร่วมบุญมาแหมหนึ่งซอง แม่บุญเป็ง เป็งกาสิทธิ์เนาะ ก็ร่วมบุญมาแหมหนึ่งซอง แล้วก็โยมไพรินทร์ บ้านห้วยม่วง ก็ได้ร่วมบุญมาแหมหนึ่งซอง ป้อทองคำ แม่อำพร คำวินิจเนาะ พร้อมบุตรหลาน ถวายเอาไว้ไปนา อันนี้ปี้น้องบ้านหนองบัว แม่ตวน เปรมจิตนะ บ้านหนองบัว ก็ร่วมบุญมาแหมหนึ่งซอง แม่ศรี ลาวรี อยู่บ้านหนองบัวคำนะ ร่วมบุญมาแหมหนึ่งซอง โยมสมศรี สิทธิกิจ ร่วมบุญมาแหม 100 บาท เพื่อก๋านศึกษานะ เพื่อผ้าป่าเนาะ แล้วก็คุณโยมแม่ประพันธ์ สมมั่งนะ แม่ประพันธ์ สมมั่ง ร่วมบุญมาแหม 100 บาทตะเจ๊าเนาะ แม่จันสม ใจมา หนองบัว ไชยปราการ ร่วมบุญมาแหม 200 บาท แม่จันแก้ว ขอบคำปัน โอ้ วันนี้มาจ้วยดูแลตักน้ำตักท่าหื้อเนาะ บ้านหนองบัว นางสาวสาวิตรี คีรี หนองบัว ร่วมบุญมาแหมหนึ่งซอง คุณโยมอิ่มบุญ คุณโยมเก้านะ ร่วมบุญมาแหม แม่ล่าเงิน อุ่นแก้วนะ บ้านหนองบัว ร่วมบุญมาแหมหนึ่งซอง แล้วก็แม่อาจ๋ารย์ศรีสุขานะ ฝากไปร่วมบุญ ท่านอาจ๋ารย์จำเริญ แล้วก็ได้ถวายโครงก๋านธรรมยาตราร่วมกับอาตมาตวย ก็ขอขอบคุณเนาะ โยมแม่จันทร์ศรีสุขาเรียบร้อยแล้วเนาะ เป๋นจื้อเสียงเรียงนามของศรัทธาญาติโยมตี้ติดค้างบ่ได้ประกาศหื้อเปิ้น ขอบคุณเป๋นอย่างสูง อ่ะ ศรัทธาญาติโยม ต๋อนนี้เวลา 18 นาฬิกา 40 นาทีนะ แม่บัวเย็น จันทบ จะแจ้งข่าวหยังก่อเนาะ แจ้งมาได้เนาะ ศรัทธาปี้น้องตางลำปาง ถ้าจะแจ้งข่าวสาร ถ้าจะแจ้งข่าวสารเรื่องของรถนะ หรือว่าจะมีรถใผไปเพิ่มเติมแหมพ่อง รถใผไปเพิ่มเติมแหมพ่องก็แจ้งมาได้เนาะ อ๋อ ได้เจอแล้ว เจอแล้ว ศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลายเนาะ อยู่ตี้ไหนตังใดต๋อนนี้ ขอบคุณตี้ติดต๋ามฮับฟังรายก๋าน แมงเม่าเปิ้นมาเป๋นคู่พระอาจ๋ารย์ เพราะว่าเมินแล้วเปิ้นบ่หันพระมาในป่าจ๊า เออ เปิ้นหันแมงเม่านัก แม่ดวนตา อินตะ บ้านแม่สูน ขอบคุณเน้อ แม่นวลตา อินตะเนาะ ขอบคุณมาก แม่ศรีธร เปรมจิตนะ วันนี้คุณโยมกนก พิชัยนา ไปหาหลวงป้อแล้วบ่ปะกั๋นสักกำนะ เจริญปอน แม่บัวเย็น เออ เถิงว่าแล้ว แป๊บเดียวก็เต๋มแล้ว อี่แม่นี่ จะไปไหนนี่ สมุนเปิ้นนักอะ หืม กำเดียวอะนะ เนี่ยก็กำเดียว ปะกั๋น 21 เนาะ เนี่ยอย่างมาก็ เนี่ยอย่างมากิ๋นก็ อย่างน้องใหม่เขาก็ โอ้ น่ะ มักเลยล่ะ นะ หวานนะ หน่อไม้หน้านี่เนาะ เจ้า หน้านี่หวานนะ ปลาทูเค็ม เออ แก๋งหน่อไม้ปลาทูเค็ม จั๊บ จั๊บเหมาะ เจ้าแม่ไปอนามัย ดำหัวพี่ดาวมันไป ไป ไป พวกอย่างวันมันจะไปหรอก ไปไหว้นะ แล้วเขาจะย้ามัน ฮับคนจากเหงา เรามาส่งในเวียง เราไปมาฮับเนี่ย ประมาณ 8 โมงครึ่งนู้นน่ะ โอ้ เจ้าแม่ 8 โมงครึ่ง 4 โมงจังมันมีรถอะ เออ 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 หารถไป ตันก่อ ชั่วโมง ชั่วโมงป๋ายน้อยก็เถิง เจ้า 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 เนาะ เจ้า ปะกั๋น ปะกั๋น เจ้า เจ้า สาธุ เจ้า สาธุ เจ้า แม่บัวเย็นจันทบเต๋มแล้วแน่ รถเต๋มแล้ว รถเต๋มแล้ว เออ รถเต๋มแล้ว เจริญปอนแม่เพ็ญ มาก่อ เจ้า พระอาจารย์ มาก็มา เจ้า ลบเรื่องนี้แหละ เออ เออ วันนี้มันตกนี่แม่ ตก ตกตะวาละ จ้ะ แต่ก็มืดไปมืดมา ไปมาไปมา บ่ตกเลยน่ะ เออ มันอย่างใดฮะ ละปูนนี่เอง อย่างใด อย่างใด หืม มันบ่หมานฝนเลยนี่ บ่ใจ้อาจ๋ารย์ จั่งใดอะ มันลมมันแฮง บอกเปิ้น บอกป้อบ้านว่าบ่ต้องเอา ขออยู่ไปตี้อื่นเต๊อะ บอกป้อบ้านกะ ตึงลมตึงฝนตึงเอาเลยเต๊อะ อ๋อ แหละ เออ เพราะว่า ขอฟังตังเจียงใหม่พระอาจ๋ารย์ ตึงดำๆ แดงๆ โอ้โห ถล่มตี้ไหนก็บ่ฮู้นะ แต่ว่า แม่ริมก่ะ แม่ริมก่ะ แม่ริมนักขนาดนั้น สงสัย เอา มันจะไปถล่มตังใดมาไหน แม่ริมตะวันนะ มีข่าว มีข่าวตี้แม่ริมตกหนักอยู่นะ ดีก่ะลำปูนมี โอ้โห เป๋นฝั่ง เจ้า เจ้า ขอบคุณนะแม่เน้อ เจ้า เดินทางปลอดภัยนะเจ้า เจ้า สาธุเจ้า สาธุเจ้า พรุ่งนี้ก็วนเวียนอยู่แถวชัยปราการอยู่ เจ้า เออ วันฮือจะไปปู๊นเนาะ เจ้า เจ้า วันฮือก็จะไปเจียงใหม่เน้อ อ้าว ฝากเจ้าเจียงใหม่ตวย ทุกอำเภอไปแอ่วหากั๋นตี้วัดฝายหินเน้อ ใผใค่หันตุ๊เจ้าธุดงค์หน้าดำ อาตมาจะไปร่วมงานกับครูบาอาจ๋ารย์ตี้วัดฝายหิน ต้านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจเนาะ ต้านอาจ๋ารย์เปิ้นบ่ค่อยได้ออกรายก๋านศรัทธา แต่ว่าสปอตก็มีเนาะ เปิ้นมีสปอตก๋านประชาสัมพันธ์งาน ก็กึ๊ดว่าศรัทธาญาติโยมหลายคนก็คงจะได้ฟังสปอตของต้านอาจ๋ารย์พระครูแล้วนะ ไปกั๋นนะ ไปปบปะกั๋นตี้วัดฝายหิน ไปสรงน้ำตวยกั๋นเน้อ 0808844173 อ้าว 48439 เจ้าอาจ๋ารย์ เจ้า ตี้ไหนตังใด แม่ถามมาก่อนละก่ะ อ๋อ อี่แม่ อี่แม่ เออ บ้านเฮาฝนตกแหละ ตก ตอนลูกก่ำลังลงจ่อสั่วนี่ โอ้ ดีก่ะ ดีก่ะ ว่ามันตึงจะตก ลูกตกได้ เออ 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 มันท่าจะตกปุ้นอยู่แล้วเนาะ เจ้า เออ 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 นะ เออ แม่เป๋นก๋ำลังใจ๋เน้อลูกเน้อ สาธุ อี่แม่สมจิตมันจ่มลงไปอ่ะ ฝนตก ฝนตก เนี่ย ปัดไม้กินเนี่ย ตกแล้ว ตกแล้ว ตกแล้วเนาะ เออ ปัดไปหื้อแล้ว เจ้า สาธุ อี่แม่ เจ้า สาธุเจ้า ปัดไปหื้อแล้ว ฝนตกแล้วตี้ลำปาง เจริญปอน อี่แม่ตะกี้ บ่ตันสักกำละ ด้วยสาเจ้า บ่ตันจ้ะ ท่านบ่ตันนี่ เออ เจ้า โทรมาเปื้อฮู้ว่า เออ เป๋นก๋ำลังใจ๋อยู่อย่างเงี้ย เออ ดีใจ๋ ดีใจ๋ เวลาบ่โทร เวลาบ่โทรเนอะ ก็ว่า เออ หน้ากากจะได้หายแซบอีกนะเนาะ หายแซบ เออ หายแซบ วันนี้ไปขายของเหรอ ไปเจ้า ไปกาดป่างิ้วนี่เจ้า ไปวันเว้นวันนะจ๊ะ เห็ดเริ่มออกแล้วเจ้า ไปขายป่างิ้ว อ๋อ ดีละ ดีละ ฝนตกก่อแม่ปุ้น บ่ตกหรอกวันนี้นะ วันนี้ โอ้ ฮ้อนตี้สุดเลย แหละ ตี้แล้วเนี่ย เข้าโฮงเห็ดเนาะ ต๋อนบ่าย 3 โมง เออ โอ้ นึกเถิงต้านว่า โอ้ ฮ้อนแท้ๆ เนาะ เออ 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 พอดีนะ ฮ้อนอยู่ ฮ้อนอยู่ ต๋อนนั้นก่ำลังเดินอยู่ โอ้ ฮ้อนขนาด เหลือเข้าโฮงเห็ดแล้วสัก 20 นาทีนี่คือปุ๊บ เออ ฟังไว้เนาะ เจ้าแม่ เจ้า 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 เป๋นห่วงอยู่ หัวตากแดดหั้นเนาะ น่ะ น่ะ ดำเปิ้น ดำ หัวแดง เออ ดำเปิ้น หัวดำอยู่หั้นเนาะ ช่วงนี้ดำละ ดำละ ดำสมใจ๋นึกละ เออ สาธุนะแม่เน่อ เจ้า เจ้า สู้ๆ ต่อ เจ้า สู้ๆ อยู่ละโยมแม่ เอ้า แม่บัวลอย ชัยสวรรค์ วันนั้นก๋ายไปหั้นนะ บ่มีเวลานะแม่ เออ โอ้ย สาธุ ต้านมหาเฮ้ย แม่ก็ตึงมีเวลาจะโทรหา เออ นั่นกะ โอ้ ปึ๊ดก็อัน เออ นั่นกะ น้ำขาดว่ามันหยัง ว่ามีหยังหมดเนาะ เออ เออ ได้ยินใผอู้แม่ว่า อาจ๋ารย์เปิ้นผ่านบ้านเฮาไปแล้ว แล้วนะว่า โอ้ แม่ตึงได้โทรหา ไปว่าแม่ใจ๋ไก๋ บ่เอาใจ๋อย่างอั้นอย่างอี้นะ เออ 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 อี่แม่ก็กึ๊ดเถิงว่า เดี๋ยวนี้ต้านมหาอยู่ อยู่ ยังต่างแล้ว เจ้า เอาผ่านบ้านเฮาหั้นละอี้เนาะ เออ เออ มีโอกาสอยู่ เพราะว่าจะไปอยู่ เป๋นหยัง เจ้า แม่ก็จะทำบุญตวยอยู่ แล้ววันพูกจะไปทำบุญไหนก่อ วันพูกจะไปทำบุญเตี้ย เออ บ่ใจ้วันพูก ก็วันตี้ 21 ปู๊นแม่ วันพูกตี้ 20 อยู่ เจ้า เจ้า ตี้วัดฝายหินนี่แม่ วัดฝายหิน เจ้า วัดอาจ๋ารย์หยังก่อ พระครูสมุห์วิสุวัฒน์ วรกิจโจแม่ อ๋อ เปิ้นเยียะหยัง สรงน้ำก่อ เออ สรงน้ำ มันเป๋นงานประเพณีประจ๋ำปี๋เปิ้น สรงน้ำครูบาเจ้า อ๋อ เจ้า เจ้า ไว้แม่อันปะหลาน หื้อหลานโอนไปหาก่อนเน่อ จะโอนไปก็ทำบุญหยังก็ต๋ามใจ๋เต๊อะแม่ เจ้า โยมแม่ เจ้า แม่ยังทำบุญตวยอยู่ โอ้ แม่เป๋นห่วงขนาดนั้น บ่เอาอาจ๋ารย์มา เฮาป้อมได้ปะเปิ้นเนาะ ไปนอนป่าจ๊าบ้านหยังก่อปู๊นแม่ บ้านนั้น บ้านสันเครือฟ้า โอ้ โอ้ ไปใจ้บ้านแม่เขา อันสันเครือฟ้าปู๊น สันเครือฟ้าปู๊น เพราะว่า แม่สวย เพราะมันเป๋นปากตางแม่สวยอะ แม่นแล้วเจ้า เออ เออ เดินไปปู๊น เดินไปฝางก็เลย เจ้า ไปพักใก้ๆ ปู๊นอีก เออ สาธุแม่เน่อ เจ้า สาธุ เออ เนาะ ขอบคุณ แม่อนุโมทนาหลายๆ บุญตวยทุกตี้ทุกแห่งเจ้า สาธุ โยมแม่ปี้น้องแม่สวย ท่าก้อแม่สวย อ้าว ยายพร ติดแล้ว นมัสก๋าน เจ้า อันนี้มันเมื่อคืนตกหนักขนาดฝน ตะคืน แล้วเมื่อวานนี่ เมื่อวานนี่มันตกแล้วแหละ นี่ก็ตกแท้ เออ คืนนี้ก็จะตกอยู่ก้า น่าจะ เออ ตกว่า ตก มันฟ้าฮ้องเลยเนาะ เจ้า เจ้า ว่านี่เปิ้นว่าจะตี้เวียงเนาะวะเนี่ย อ๋อ เออ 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 นั่นแหละ เออ สาธุเน่อ ยายพรเน่อ อ้าว ได้โทรมาอู้กั๋นแล้ว สาธุ อ้าว เจริญปอน ปี้น้องโป่งเทวี แม่เสงี่ยม นมัสก๋านเจ้าต้านอาจ๋ารย์ ต๋อนนี้อยู่ไหนเจ้า เออ บ้านนั้น บ้านต้นโชค ป่าจ๊าบ้านต้นโชคเน่อ เจ้า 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 ฝนตกก่อเจ้า ฝนล่ะ บ่มีวันนี้นะ มีก็แมงเม่า แมงเม่า เยาะๆ อ้าย มาแล้ว แมงเม่า เยาะๆ อ้าย เยาะๆ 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 นักหนา ปะปาน โอ้ เป๋นห่วงเน่อ ฟังทุกวันเน่อเจ้าเน่อ สาธุ ขอบคุณโยมแม่เน่อ ไปเน่อ บุญฮักษานะเจ้า สาธุ สาธุ บุญฮักษาเหมือนกั๋น เหมือนกั๋น อ้าว ปี้น้องศรีหมวดเก๊า บัวเย็น บานเย็น แม่บานเย็น จันทวงศ์ หลับแล้ว อี่แม่ปิดวิทยุก่อน เจ้า เจ้า แล้วก็ลูกเจ้าเขาจะไปวัดนี่ก็ ฮะ วัดอะหยังก็ที่เขาจะไปเนี่ย วัดฝายหิน ฝายหิน อำเภออะหยังก็ อำเภอเมืองเนี่ยก่ะ ข้างเวทมหาลัยเจียงใหม่ฮะก่ะ อ๋อ อำเภอเมืองเนี่ยแหละ ข้างมหาลัยเจียงใหม่ ติดกั๋นฮะ อ๋อ ข้างมหาลัย มศ นี่นะ ใช่ อ๋อ บ้านลูกสาวมันอยู่แถวอำเภอสันทรายเนาะ เจ้าแม่ เดี๋ยว อ๋อ เดี๋ยว คราวนี้มา จะบอกลูกสาว ตี้แม่ก็จะไปเนี่ย ไปตวยแม่บัวเย็นเนี่ยก่ะ ปะกั๋นปู๊นเด้อ เจ้า ปะกั๋นปู๊นเนาะ เจ้า ปะกั๋น ปะกั๋น เจ้า เจ้า เออ ปี้น้องศรีหมดเกล้า ขอบคุณนักๆ เน้อ แม่บัวเย็น จันทบ แม่บัวเย็น แม่บานเย็น อยู่หั้นหมด บัวเย็นก็อยู่ บานเย็นก็อยู่ บานเช้าบานค่ำก็อยู่ เอ้า แม่ย่ากิ่งแก้ว มณีเนตร ว่าอย่างใดจ๊ะ แม่ย่ากิ่งแก้ว มณีเนตร เออ แม่ย่ากิ่งแก้ว มณีเนตร ไม่ได้รับสาย อ้าว โทรมาแหมใหม่เน้อ ตะกี้โทรเบอร์ไลน์ มันเลยไม่ได้รับ ศรัทธา 0808844173 เน้อ 0808844173 เอ้า มีครอบครัวของแม่ขจร สารภี นมัสการครอบครัวแม่ขจร สารภี ร่วมสมทบบุญกิจกรรมคารวะดำหัวครูบาเจ้าอภัยสารทะ วัดฝายหิน 200 บาท นี่จะนำไปถวายครูบาอาจ๋ารย์หื้อเน้อ นี่ครอบครัวแม่ขจร สารภี เกือบจะทุกงาน ศรัทธาญาติโยม อันนี้ก็ดูตั้งละเนาะ ดูตั้งอธิษฐานแผ่เมตต๋าไปหื้อสรรพสัตว์ ทำบุญตลอด เออ หื้อกำลังใจ๋เน้อ แม่สุทัศน์ แม่วาง สาธุ ขอบคุณแม่สุทัศน์ แม่วาง ศรัทธาญาติโยมตี้ติดต๋ามตางเฟซบุ๊กไลฟ์ก็หลายคนหลายท่านเน้อ ขอบคุณเช่นเดียวกั๋น มีแม่สมศรี ใจบุญ น้องสมจิต อินทรวิจิตร แม่เรนู ชัยวงศ์ แม่เรนู ชัยวงศ์ ใผแหม ใผแหม แม่ศรีธร เปรมจิต น่ะ ติดต๋ามอยู่ สบายดีเน้อ แม่ศรีธร เรือนทอง จันทร์ชมพู น่ะ ติดต๋ามรับชมอยู่ ขอบคุณทุกคนตี้ติดต๋าม น้องสุขโยธิน แล้วก็ชุติการ รอดพยัญ โยมปี้พิมมาลา โยมปี้พิมมาลาก็ติดต๋ามอยู่เน้อ ขอบคุณหลายๆ ขอบคุณมากๆ ขอบคุณมากมาย ขอบคุณหลายๆ ปี้น้องทุกคนทุกท่าน ติดต๋ามตางไลฟ์สดนะ ติดต๋ามตางยูทูบนะ แม่บุญเรือง ชัยเงิน แม่ย่าเล็ก ปวลี อินสุวรรณ คุณโยมกนก พิชชัยนาเนาะ รัชนี อินจาย แล้วก็ประชิน พุทธิแจ่มนะ ติดต๋ามรับชมอยู่ ขอบคุณเน้อ ขอบคุณมากๆ กิตติยอด กิตติยอดนะ กิตติยอด คุณโยมกิตติยอด คุณแม่มะลิวัลย์ พิเคราะห์งาน ปี้น้องจากแม่อาย แม่อายนี่จะไปแอ่วหาอยู่เน้อ แม่พิสมัย ศรีเทพธำรง ใต้แค่รักนะ ใต้แค่รัก นี่ใผเอ่ย ใต้แค่รักนี่ ปี้น้องหมู่เฮาโลนี่ ใต้แค่รักก็พอ เออ สาธุ บุญรักษาอยู่ดีมีสุขทุกคนทุกท่าน ติดต๋ามรับฟังรายการในวันนี้นะ วันนี้ก็นำเรื่องราวเกี่ยวกับก๋านแผ่เมตต๋ามาฝากมาแบ่งปั๋นเน้อ ศรัทธา ก๋านแผ่เมตต๋าเป๋นสิ่งตี้ดีงามเนาะ ก๋านปั๋นบุญหื้อกับคนอื่น ปั๋นความสุขหื้อกับคนอื่น แล้วก็มันก็ย้อนมาหาตั๋วเฮา คนตี้แผ่เมตต๋าเป๋นประจ๋ำนะ หลับก็เป๋นสุข ตื่นก็เป๋นสุข ฝันก็เป๋นสุข ศรัทธา เป๋นตี้ฮักของมนุษย์ เป๋นตี้ฮักของอมนุษย์ เป๋นตี้ฮักของเตวดา ทำสมาธิก็เถิงสมาธิได้เร็วเนาะ นั่งสมาธิเข้าสมาธิได้เร็ว เจริญปอน เจ้า อันนี้แม่ศรีวุ่นเน่อ แม่ศรีวุ่นบ้านไหน อันเจ้าอยู่ในเวียงนี่ ตี้ไปเจอพระอาจ๋ารย์วัดสิงห์วัดเก๊านั่น ตี้ทำหัวเปิ้นน่ะ เจ้าโยมแม่ เจ้า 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 ตี้บอกหื้ออาจ๋ารย์ว่า พรมน้ำมนต์หื้อเยอะๆ หน่อยนี่นะ จ๋ำได้ จ๋ำได้ เจ้า เจ้าแม่ อันแม่บานเย็นเปิ้นโทรมาหา เดี๋ยวเปิ้นจวนไป แม่มันได้ติด เปิ้นนัดเบาหวานตี้ 21 พุ้น อ๋อ เออ ได้ข่าวว่ารถเต๋มแล้วอีกอะฮู้แม่ อ๋อ ยังข้ามสามตี้นั่งนี่อะ แต่ว่าสามตี้นั่ง ตะกี้แม่บัวเย็นจันทร์พบว่าเต๋มแล้วอี้ว่ะ เออ แม่ก็ต้องจะได้ไปเนาะ ทำตี้ 21 มันตรงกับแม่ไปหาหมอ เออ เออ หมอนัดแน่ หลบบ่ได้แล้ว เจ้า หลบหมอก็จะเดียด หมอนัดเบาหวาน เจ้า อี้แม่ เจ้า เจ้า นั่นวันหน้าวันเสาร์ต้องไปเจอกั๋นเนาะอาจ๋ารย์ เจ้า เจ้า อี้แม่ เอา สาธุนะแม่ เวลาหมดพอดี อยู่ดีมีสุขเน่อ เจ้า แม่เคยเจออาจ๋ารย์ อาจ๋ารย์นี่เก่งแต๊ๆ เลย โอ้ ขอบคุณ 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 เก่งแต๊ๆ เลย เออ เดี๋ยวปะกั๋น เดี๋ยวปะกั๋นแหมอยู่วันตี้ 24 เนาะ วัดบรรพตเน่อ เดือนหน้าปู๊นนะ อ๋อ เดือนหน้าแหละ เจ้าแม่ สาธุเน่อ วันตี้ 24 เจ้า 24 พฤษภา พฤษภา เออ พฤษภานะ เจ้าแม่ โอเค เตรียมตั๋ว เตรียมตั๋วไว้ สาธุ เจ้าแม่ เอา เจริญปอนแม่สุแก้ว สายสุดท้าย เข้าใจ๋ เจ้า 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 บ่โทรก็อดบ่ได้ ฟังเปิ้นก็เป๋นนิมนต์ดีงามนะ เจ้า เออ เจ้า เจ้า ดูแลสุขภาพเน่อ มันอากาศมันฮ้อนเกินนะเจ้า เออ ตางเพฮ้อนๆ หนาวๆ แม่น เดินนะ ปุโธ คือฮอดฮอตเตลเมื่อวาสองวา ปุโธ ฮ้อนใบ้ฮ้อนบ่ เน่อ เจ้าแม่ เจ้า กราบไหว้สา สาธุ สาธุเน่อ สาธุ บุญรักษา เจ้า เจ้า จ้า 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 หมดเวลา เออ สดมานี่แหมอยู่อย่างใดดีนี่ ฮะ เจริญปอน เจ้า เขาว่าบ่ติด บ่ติด เออ เอา ว่าไปเลย เออ ว่า ท่านมหาเดินทางที่ไหน วันนี้อยู่ไหน วันนี้อยู่บ้านต้นโชค บ้านต้นโชค ต้นโชคเพ่เน่อ เมืองไชยปราการเพ่เน่อ บ่ใจ้ต้นโชคเวียงป่าเป้าเน่อ ที่ไหนเนี่ย ไชยปราการ เออ ไชยปราการมีบ้านต้นโชคเหมือนกั๋น แต่ฝนตกก่อนะอาจ๋ารย์ ฝนตกก่อ ตกแม่ เออ นี่ก็บ่ตกเลย 10 วันแล้วบ่ตกอะ เออ เอา อันนี้ อันตะวานี่ตกอยู่ วันนี้บ่ตก เออ นี่บ่ตกกำแล้ว ตั้งแต่ห้าวันแล้วแม่ อ๋อ จ้ะ วันนั้นยังบ่พอนี่มันมีฝน อ้าว ตกจังหวะ สาธุ สาธุ ขอให้อาจ๋ารย์เจ้าเป๋นก๋ำลังใจ๋เน่อ เดินทางปลอดภัยเน่อ เจ้า ขอบคุณ ขอบคุณ อ้าว ศรัทธา เวลาเสี้ยง เวลาหมดแล้ว ขอความสุขสวัสดี จงมีแก่ศรัทธาสาธุชนทุกคนทุกท่านเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง อยู่ดีมีสุขกั๋นจุ๊ผู้จุ๊คนเน่อ